ก่อนหน้านี้ผู้ใหญ่อยู่ยาย เทศน์แล้งบางหั้นจ่อยลง แม่นอยู่ จ่อย จ่อยอีหลี พุทธเจ้า แต่ที่จริง โอ้ย แปด 80 อยู่ที่แม่ เกือบ 80 ก็เป็นนำโยมเด้อล่ะ ข้อยจั่งจ่อย บ่เป็นนำข้อยเด้ มนต์เทศน์จะได้ว่ามนต์ออกกระดับกระดอก มื้อละสามกับมื้อละสอง งานข้อยก็แต่ตาย เยี่ยมแข้วก็บ่ได้ จนปิวเบิดเสียง จะขอขอบบุญขอบคุณญาติโยมเนาะ จ่อยบ่อ้วนก็ส่ำเฮาปอดบ่เฒ่า บ่ตาเจ้ากินเบาหวานก็พอ เอามือลงเด้อแม่เด้อ นั่งแบบสบายะ คือสบายๆ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของแม่ตุลุนี มันเที่ยงสิพอ โอ้ มาปอกกินซื่อๆ โอ้ย สามาตาฝ่ายเมื่อมารดาของลูกหญิงและลูกชาย เมื่อสมควรมุ่งหมายลูกหญิงและลูกชายก็มีครอบครัวดีแล้ว แต่ไม่แคล้วที่จะเป็นห่วง เพราะสมบัติทั้งปวงที่มีอยู่นั้นยังไม่แบ่งให้ใคร เอกทิวสัง คันอยู่มา ณ วันหนึ่ง แม่ตุลุนีจึงอยากจะสั่งสอนลูกหญิงและลูกชายให้ได้รู้จักการวางตัวในการมีครอบครัว ว่าแล้วจึงนิพนธ์ออกไปว่า เมตยะภาวดีเอ้ย แม่ก็เฒ่าแก่แล้ว แฮงอ่อนกำลังลด บทฟังคำมารดาสิสั่งสอนมนตานให้พากันหนฮู้คุณโนของพ่อแม่ มัดแล้วบ่ฮู้จักป้องแก้มันสิยุ่งวุ่นวาย ลูกเอ้ย เมตยะภาวดี แม่นอยู่ไสเฮ็ดเวียกก็วางตีนวางมือไว้ก่อน มาแหน่นี่หล่าเอ้ย แม่มีเรื่องสิฝากเว้าสองเจ้าอยู่ไส อีหล่าคำแพงน้ำแห้งแก่มานี่ในคำ สาภาวดีฝ่ายว่าภาวดีฟังวจีของมารดาสั่งสอนให้รู้คุณ อย่าทำวุ่นในภายหลังเรื่องคุณนางไม่สนใจ อยากจะได้แต่มรดกจึงหยิบยกกล่าวไขกับผู้เป็นมารดาของตนออกไปว่า แม่เอ้ย เดี๋ยวนี้ภาวดีน้อยมีผัวซ้อนนอนนำแล้วเด้แม่ ส่วนว่าอ้ายมิถิยาก็มีพี่นางมาร่วมเฮือนเฮาแล้ว อย่าเว้าเถาะ อันเรื่องคุณโนคุณนางนั่น เว้าเรื่องมูลมังสังขยานี่เปียงแม่ เรื่องมันสิแล้วนี่เปียง นาท่งใดเจ้าจั่งสิปัน บ้านท่งใดเจ้าจั่งสิแบ่ง หม่องใดจั่งสิปันสิแบ่ง เจ้าก็ว่ามาโลดซั่นตั๊วเนาะแม่ ได้ผัวฝ่ายผัวแขนว่าคันได้แก่ออกทางของมนต์ลัดหลัง บ่เคยพ้อบ่เคยเห็น บ้านหนองบัวบานเขาสิซ่าสิลือเด้หล่า ให้เจ้ารู้จักเฮ็ดจักครองแหน่ รู้จักหม่องสูงหม่องต่ำ เฮือนป้าเฮือนลุง การวางตัวมีแบบครอบครัวเจ้านี่บ่รู้จักเลย บ่ฮู้จักจั่งใด เจ้าจักก็ยังสอนอยู่ข้อยนั่นแหละแม่ สอนอยู่ แต่ว่าเจ้าบ่เคยจำ เจ้าก็ยังว่าเป็นหญิงนี่ทำนองให้มั่งเคียงตีน ผลให้ลำเกี้ยงตีน สินก็ซ่างมัน เจ้าก็ยังว่าอยู่นั่นเด้เนาะ โอ้ แต่มันว่ามันก็ว่าบ่ถืกได้กินหูกินหางตัวถิ่นตัวแดนนี่แหละ เอ้า บ่ถืกจั่งใดซั่นน่ะแม่ เจ้าว่าจั่งใดซั่นน่ะ เป็นหญิงนี่ทำนี่ให้มันคล่อง จ้า ของให้ลำเกียงตีนสิน ให้เปิดเผย อ๋อ ให้ลำเพียง เอ้าติ ก็นึกว่าตั้งแต่ให้เปิดเผยเนาะ ให้ฮู้จัก กันสิไปสิมาจั่งซั่นก็ฮู้จักตุ้มตีนสิน กันสิลุกไปเบิ่งที่นี้ให้เบิ่งหม่อง ตัว โอ้ย คนสมัยซุมื้อมันบ่ว่าจั่งซั่น ลุก ลุกไปเบิ่งที่นี้ให้เบิ่ง ไปโหดน่ะนะ โอ้ย เซาโลด อันมูลมังสังขยานี่ เจ้าจั่งสิปัน เจ้าจั่งสิแบ่งบ่ก่อเดี๋ยวนี้แม่ มันเป็นแนวใด เจ้าคือบ่ปันบ่แบ่งก่อ เจ้าบ่ทันฮู้จักเฮ็ดจักครองอยู่ เจ้าสิฟ้าวออกเถาะหล่าเอ้ย อีกประการหนึ่งน่ะ พวกเจ้ามาอยู่นำกันใหม่ แม่บ่ทันฮู้จักใจพวกเจ้าเลย บ่ว่าสิเป็นลูกหญิง ลูกชาย ลูกใภ้กับลูกเขย จักไปได้มาแต่ไสแม่ก็บ่ฮู้จัก หัวลิ้นหัวตีนไปนอนมันนั่นนะ เอาไปแล้วมันสิกุมกุมมังแม่บ่ เอาเว้าจั่งว่า ว่าจั่งเว้าอยู่นี่ก็ย้านลูกเต้าเนี่ยบ่กุ้มมูลกุ้มมังว่าซั่นเถาะ แม่คือจั่งลูกคนนี้แม่บุญหนาจั่งซี้แหละ บ่แม่นเพิ่นสิปันสิแบ่งให้เลยเด้ เพิ่นก็ต้องเบิ่งว่าผู้นั้นผู้นี้สมควรบ่ แล้วก็เลี้ยงพ่อเลี้ยงแม่ดีบ่ เฮ็ดนำเพิ่นดีบ่ อันที่ไฮ่ที่นาที่เฮือนที่ซาน บ่แม่นไปหาไล่ถาเอา รับจ้างบ่ายเอาคือกันกับไปหารับจ้างเสียหญ้าอ้อย โอ้ย ผลสุดท้ายมันก็ตกมาหาลูกหาเต้าคือเก่านั่นแหละแม่ เจ้าอย่าเว้าโดหลายเถาะ อันเรื่องสอนเรื่องอันนี้น่ะ ข้อยก็ฮู้ตั้งแต่น้อยเท่าใหญ่แล้ว เจ้าก็สอน ตื่นขึ้นมาเจ้าก็สอน เที่ยงมาเจ้าก็สอน แลงมาเจ้าก็สอน บ่หนำซ้ำเจ้าก็ยังนำมันสอนหาหน้าพ่อหน้าแม่อีกอยู่นี่ พ่อใหญ่แม่ใหญ่นั่งฟังเทศน์อยู่นี่ เจ้าก็ยังมาสอนข้อยอีกอยู่ กุ้มใจ จริงๆ อยก็ร้องได้ดอกเพลงนี่นะ แต่ว่าซุมื้อมันเลยได้นำข่อยจ้ะ ฟังแม่เว้าซะก่อนหล่าเอ้ย เจ้าบ่ทันรู้จักหยังอีหลี ฟังแม่ซะก่อน คำเว้าคำจาของพวกเจ้ามันก็ใหญ่ตั้งแต่โต แต่ว่าการกระทำมันบ่รู้จักหยัง ฟังแม่เด้อ คำเพลงน้ำแห้ง ๆ จ้า เป็นตาฟังข้อยก็สิฟังซั่นล่ะแม่ คันบ่ พู้น ไปหายิงนกพิราบอยู่วัดพู้นหลายๆ ขอโทษเถาะ ทีแรกไปนั่งอยู่โบสถ์ เดี๋ยวเบิ่งอยู่โบสถ์นิดหน่อยว่า ข้างนี้ก็ยังมีนกพิราบอยู่เนาะ หลายอยู่บ่หลาย อันนั้นว่า บัดแยกเบิ่งอยู่เบิ่งศาลาว่าซั่น โอ้ย หลายกว่ากระเบื้อง เจ้าของวัด เจ้าของวัดเด้นั่นแม่ เอ้า อิหยังก็ซ่างหัวปวดมันเถาะ มันมาอาศัย บัดนี้แม่สิเว้าสู่ว่าสู่ฟังเด้อคำเด้อ บัดนี้ อันที่จริง คนทั้งหลายเขาอยากให้เราได้ดี แต่เราเด่นขึ้นทุกที ระวังนะโยมนะ คนเขาจักหมั่นไส้ จงทำดี แต่อย่าเด่นจะเป็นภัย ทุกวันนี้ไม่มีใครอยากเห็นเรานั้นเด่นเกิน อย่าลืมคุณโยมทาน มีที่จันทร์ทุกท่าน พวกกะโยมทุกท่าน มาฟังเรื่อง แม่นเรื่องเณรทาน จังหวัดไตรรัตน์แก้วศิลังคามหาคุณ อภิวันรัตถาคุณ บุญยามบุญยามใจกะมองคุณ อย่ามัวเมาเอาแล้ว อายุพุทธรัตนัง รัตนัง กันสังฆรัตนัง กันใส่หัวเกศเก้า ความเศร้าให้สว่างหาย คือว่าความชั่วร้าย อย่ามายองยอง ให้พี่รักมันมันคือกองลาน อย่ามาค้านมาขอ อย่ามาโศกกันมาสอง อยากมาเยียบมามอง สิ่งใดแล้ว พระคุณแก้วให้รักษา พุทธโกนอลา คือหานอสุนเสธรรมขยันทั้งมุมละจากตัว ของเพื่อนกิริสา วันฟ้าหอลาบวงเสียขอสลัดตัวออกได้ ตัดตะลุไปแล้วเสีย อาภิวาทกราบจงกันบอก คุ้มจนถึงตัว พระคุณครูสันโธคือไก่คำนำกา ขอให้มาสู่ข้า อาตมาผู้เอื้อนเอี้ยว ข้าโพดนาแก้วกับตื้อเตียวอันนั้น กัสสโปว่านั้นก็คือเต่าผู้เฮียนโปดให้ลิงเลิกรับหัดเปียกลงกับโพดม ง่วงสินะปองว่าไงพาน อริยะสีอาน คือพนมโกลา ให้มาคุณแม่ อดงั่งกินจับไม้ โลกวุ่นวาย กะย้อนเรื่องการเมือง อันผู้ฮักได้กินหนัง ผู้ที่ซังกินกะโดกินฟังเดียว ผู้พอใจเอาให้คิดไป กันบ่ถูก ผู้ซังกินลูกเดียว กลืนก้างดอกพาดนะ อ้าว ในตอนนี้แมวสองตัวพวกหลวงก้างเอาพาด ขอฟังคุมลา เจ้าหัวล้านย่านประจวบ นอนบุญรับหน้าที่กันแม่เลี้ยงสิเอ้ย ขอตอดทางดี ตูลูนี้ต่อลูกไม่อ่อนทั้งสอง ตั้งกะมี ปิ่นปังป่าทั้งสองกำนะ ลูกสาวจากมารดาให้เอาออกมาแวงเบากะเข้มแข็ง โอ้ ปานปักไม้คนไทยกะขอปาน บ้านกะยังเป็นบ้านเป็นกะพานยังคอย เขายังข่าวกัน งามหอดหน้าหอดทั้งตัว ผู้เป็นผู้เลี้ยงเป็นแหล่ง ว่ากินเคียงบ่เป็นท่า อันหน้าที่บิดา อีกมารดายังบ่ห่าง ผู้ใดสร้างพันเป็นปัน ภาวดี สมโพธิเจ้าจังจันอย่าพามันดอกพา สอนอาการเจ้าฟังอย่าเป่าตีตัวไปเกินให้ ความในใจเก็บเอาไว้อยู่ทางใน จัง ลาคังโอ้ย เกินฝ่ามือกินแกง ฝนบ่ตกคันหยาดย้อยขึ้นมา ดอกเห็ดทอง นี่กินพี่น้องกินน้องฟังแม่ก่อนอย่าดันหลาย อยากได้หมดมันบ่ตาย อย่าผ่อนหูไม่ไหลน้ำเนี่ย บุญมีดามันหนานั้น ฟังมันดาสิโอต่อ เจ้าจะฮู้จักโยมแต่พี่ชายยังบ่เบา อย่ามาเว้าตั้งแต่กู นาเกียรตินานิหา นาทิศักดิ์ ใส่ส้นโกใช้กระหายาง โมกันยางบางบาง พ่อแม่ก็มีอยู่ห้า ลูกก็มีกันอยู่ห้า เจ้าท่านรู้ แล้วไปมา นะ ขอหนึ่งนั้น ขอให้พวกเจ้าเห็นตอบสนองคุณ ได้แก่ผู้บิดาอีกกันทั้งมารดา จักลาไปอันใดอยู่ ขอสองนั้นให้เจ้าพ่อท่านซอยสอนเกิดตาจะได้บุญ ข้อที่สาม ให้นำลงวงศ์ตระกูล อย่าให้ใครเหยียบย่ำ ตื่นซ้ำนำทางนะ ขอสิ่งนั้นทรัพย์สมบัติเพิ่นให้ไว้ อย่าซื้อจ่ายนำหากิน ทรัพย์ให้ดินสินใน ให้มันเพียงเกียรติเมียน ขอหานั้น ยามเพิ่นย้อนขึ้นควง มรณัง คืนบ้านเก่า ให้พวกลูกเต้าทั้งบุญสร้างและเต็มหา หาเงินมาเป็นปันให้ หาเงินมาเป็นปันเด้อ บ่ทอดทอดแดง ให้กี่คำที่เพิ่นว่าเอา หันหมูเกี่ยว ลูกคำ โสเมธิยะปุริโส ฝ่ายว่านายเมธิยะบุรุษชาย ฟังบรรยายที่แม่สอน แล้วก็ฟังน้องสาวหยิบเรื่องราวหยิบยกเอามรดกขึ้นมาทวงถาม จึงพูดห้ามว่าช้าก่อนอย่ารีบร้อนเลยภาวดี หล่าเอ้ย เรื่องทั้งปวงยังบ่สิ้น โฉมยุพินอย่าใจร้อน ฟังแม่ก่อน ภาวดี อย่าสะเถียงแต่แม่หลาย สมพ่อให้กะสิให้ดอก ได้ยินบ่ เพิ่นสอนห้าอย่างห้าประการ ข้อสุดท้ายแม่ล่ะเพิ่นว่าแหม ว่าแนวใดอ้ายมี ยามแม่เวียนคืนโค้ง มรณังคืนบ้านเก่า ให้แก่ม่อนลูกเต้าทำบุญสร้างส่งหา พะนะว่า เอ้า มันสิไปยากอีหยัง อีพ่อก็ตายไปแล้วก็ถ้าแม่ลาวตาย เฮ็ดมาเทื่อเดียวพร้อมกันโลด เปียงคือสิง่ายคักแท้ ข้อยว่านั่นน่ะ อย่าเว้าบาปแม่หลาย มันสิเป็นกรรมเด้ ก็สิบ่คือแม่ใหญ่บุญหนานี่ติ หยังจังว่าจังซั่นน้องหล่า ก็ถ้าเฮ็ดพร้อมกัน พ่อกูบ่ฟ้าว สู้ฟ้าวสู้กลับไปก่อนติล่ะ เอ้า ก็จักแล้วเนาะ เรื่องมนต์มั่งบ่ทันแล้ว อย่าสะจาไปแนวใหม่ นี่ ให้เห็นใจกูอยากได้สิเอาให้ ย่านจะตายซะบ่เฒ่าห้าอันนี้ นี่ อยากได้นำแม่ อยากได้มาเทิงห่าเทิงปอบจังซั่น เว้าแล้วก็แล้ว เว้าจังได๋ล่ะ แม่นหยังเดี๋ยวนี้อ้ายมี เจ้าก็อย่าเถียงแม่หลายอีหล่า เกิดเมื่อวานนี่ อีแม่ลาวยังเว้าให้อยู่ว่าหั่นน่ะ เป็นจังได๋ ฝ่ายผูกแขนน่ะยังบ่ได้แก้วอยู่ผัว มันได้ผัวผู้เดียวหนึ่ง มันก็ยังมาถามเอาเนาะ เขาก็ได้ เขาก็เคยได้ผัว ซากได้ผัว กูได้ห้าคน กูยังขออ้าง กูยังบ่เห็นเถียงเอาคือสู เจ้าได้แต่เหิงแม่หั่น ว้าย เปิ้นพี่น้อง ได้ผัวมันเสียมาโซ่ เสียผูกหางแล่นคือว่าเอานี่แหละ พ่อใหญ่นี่ก็บ่แม่นกิ๊กคือใด โอ้ย ลูกกับแม่มันผู้เดียวกัน บ่แม่นพ่อข่อยติ บ่แม่นกิ๊ก แม่นไหนแม่ ผัวเขาแต่เป็นผู้บ่าวข่อย มึงว่านะ โอ้ย เจ้าพ่อมากินข้าวไปนั่งเบิ่งหน้ากัน เพราะว่าอยู่สอง ก็มา เมื่อนี้จะกันเที่ยงเนาะ เอาจังได๋ก็ฟังอ้ายซะก่อนน้องหล่าเด้อ คำแพง นั่น ก่อนทอแข้งอ้ายเอ๋ย อีแม่ก็เว้าแล้ว อีหยังก่อนทอแข้งกูเดี๋ยวนี้คือเป็นคึดๆ แต่ ทองคำ ทองคำ แม่ก็เว้าแล้ว เออ อ้ายก็จังสิมาเว้าอีกอยู่ เอาก็ธรรมดา อีหล่าเป็นเด็กน้อย เกิดใหม่ใหญ่รุ่นก็ฟังอ้ายฟังแม่ตั๋ว อย่ามาเว้าหลายเถาะ เว้าขึ้นมาก็มีแต่ว่า อ้าย กูอาบน้ำร้อนมาก่อนตั๋ว กูอาบน้ำร้อนมาก่อนตั๋ว อ้ายนี่ส่ำพ่อเด้อล่ะ พ่อใดบ่ ก็พ่อแทนพ่ออีลาว ผัวลาวตาย ว้าย อย่ามาเว้าเถาะ พ่อข่อยบ่หน้าตาจังซี่ดอก สอนน้องซอยแม่ในลูกเอ้ย แม่เว้าก็ส่ำเก่าล่ะ พ่อว่ายังมันน่ะเถียง ปีน บ่โดนไปตาฟัง ข่อยก็สิฟัง บ่ไปตาฟัง ข่อยสิแล่นหนีพุ้นล่ะ ไปหา ก็มันไปเลาะๆ เคียนละหารอยู่ ซุกมันลงหั่นไปเอาเก็บบัวแถวนั้น ไปโน่นซุกข่อยไปแน่ ผู้บ่าวยังหลายอยู่แต่ตึกสะดุ้งอยู่นั่น กุ้งได้หลายเด้อล่ะ อะลาเว้า บ่ต้องไปเว้านำมัน อีนั่นมันต่อได้คือเก่านั่นล่ะ ไม่มอง ดู จะแม่นเป็นไห้ลูกสาวเจ้านี่แม่เอ้ย ก็น้องสูคือเก่านั่นล่ะ ว่ามันคือบ่คือกัน อีแม่จมแล้ว อ้ายก็ยังสิมาจมมับๆ แม่นๆ พวกก็เป็นทหารนี่มันแล้วซะ อีปอบ กูสิหยิบปากไว้ดอก ฟังเด้อหลานเด้อ ให้กูคักๆ ก่อน นี่ ในตอนนี้นะ สุนันตุให้โปรดตั้งให้ท่านยังถึงผล โยนิโส อยตีตรอง แยบยลในคำเว้า เพื่อให้สำเนาประมวลค่า หลักการเทศนาหลายหม่อง หลายมุมหลายแง่ แปลพระธรรมดอกกันอ้าง หลายข้อว่าต่างกัน คำว่าฟัง ฟังนั้น ฟังบ่จริงบ่จัง ฟังแล้วก็ฟังเปล่า ฟังบ่จริงบ่เล่า ฟังบ่จริงบ่แจ้ง บ่ย่อขึ้นใส่กระใจ ฟังบ่จำจื่อไว้ แม่นฟังมากบ่มีผล ฟังแยบยลกลเม็ดตอน พระธรรมเพิ่นจะเว้า อย่าสู่เมาแต่เสียงแหล่ องค์เสียงดีมีเสน่ห์ เสียงเก้เก้จังค่อย ตาลอ้อยก็บ่มีนะ อย่ายกพุ้นย่ององค์นี้ ดีหรือชั่ว ถือฟังธรรมจับลำเนาบทกลอนตอน พระธรรมเพิ่นจะอ้างนะ ศีลเป็นทางธรรมเป็นต้น กกกอดอกกันกิ่ง ฟังเหตุผลจะบ่ตั้งให้จำเข้าใส่บ้านน้องนะ หนอโยมแม่โยมพ่อลูกลูกหลานหลาน มื้อนี้มาปรารภถึงคนตาย เพิ่นได้วายชีวิตจากพวกเฮาไปเสียแล้ว ไปบ่มีดอกมันคง กลับคืนมาได้คือเก่า น้องแม่น้องจากไปค้าดอกไปขาย ยังมีมื้อได้ไว้คงคืนมาได้แม่นดังเดิมเด่นน้องนะ แล้วบัดนี้โยมพ่อโยมแม่ผู้ทำบุญดอกมื้อนี้นะ ขอให้พวกเจ้าได้สมดังมโนรสปรากฏในละเมืองคน อย่าทุกข์จนนอกเมืองใส ให้โยมแม่โยมพ่อนี่ละตุ้มลูกเต้าตาพองเฒ่าเมืองวัดสาม คันแม่นทำการค้าแนวใดก็แล้วแต่ เด้อแม่เด้อ ขอให้รวยทุกทางสำราญยิ่งเด้อ ผู้สุคน ผู้สุคน โอ้ย นั่นแล้ว แล้วบัดนี้ผู้ทำบุญดอกมื้อนี้ ผู้ฟังเทศน์นั่งเก้าอี้ดอกมื้อนี้ ปวดก้นบ่แม่ ไผแน่น้อ ไผแน่น้อนั่งอยู่นี่สิใจกล้าดอกกว่ากัน ผู้ฟังเทศน์มื้อนี้นั้นให้มาซอยน้ำมันฉัน น้ำมันเบิดแต่อยู่เขื่อนบ่ได้มาเด้อ เทศน์บ่ดีอย่าตีกะลา เพราะน้ำมันมันเบิดแล้ว โอ้ย น้ำมันเบิดเฮ็ดจั่งใดแม่ สิไปเติมใส่เฮาบัดนี้ยาย แม่ยายเอ้ย คันผู้ใดมาเด้อ ให้กินบ่ไหวใช้บ่เบิด ให้ลูกให้หลานเลี้ยงดูปูปกเด้อแม่เด้อ คันผู้ใดบ่มาก็นั่งปวดแอวอยู่หั่นแหละ สาธุ อีแม่ลาวมาแล้ว ให้เจริญแข็งแรงเด้อแม่เด้อ แม่ อย่าใส่ธรรมะเดียวแม่นล่ะ เดือดร้อน ตัวเดียวได้เลขนั่นน่ะ ใส่ก็ใส่ให้มันครบสามธรรมะซะตั๊วเนาะ เอาจงหาบ่ทันพ่อว่าซั่นเด้อ ใส่ธรรมะเดียวสุยจะได้เลขเนาะ ใส่ครบสามตั๊ว เตี้ย พระพุทธพระธรรมพระสงฆ์ติล่ะ นี่หำหนึ่งนะ ในตอนนี้ พ่อใหญ่แม่ใหญ่กำลังย่างนำก้นหลายๆ มาแล้ว ใจดีโลดนางเอกเอ้ย น้องสาวเอ้ย มื้อบ่อยากดอก เงินซุ่มอยู่ใกล้ๆ เคียงนี่เนาะ แม่ใหญ่เนาะ ขายปลา สิบ่ได้นำหมู่ เอ้ย แต่นี่ตัวนางเอกเขาเนาะ ย่านบ่ได้ เงิน โพดไว้หลังเนาะ ย่านบ่ได้มูลแล้ว บ่เดี๋ยวยังย่านบ่ได้เงินอีกอยู่น้องสาว โดยแล้ว นี่ฟังบทเบื้องนะ ฟังบทเบื้องอย่าเถียงกันในว่ามูล อาทิตย์เดชจันทร์โค้งเวียนวันคืนส่องอยู่เรื่อยตามเรื่องบางเวทีนะ คุณของพ่อดอกแม่นี้มีมากอนันต์นับจากประเด็นนิทานธรรมนำนี้ดอกเขียนปีนนะ พ่อกวีประพันธ์เต็ม แซมพญาฟ้าต่างโน้น อันความอยากของมวลชนบ่รู้จักทั่วสิ้น กินแล้วกะทอกินนะ มันบ่แม่นกินกินขึ้นชื่อว่าตัณหา อวิชชาคือควันดำนำหนีบ่เห็นทางนะ โอ้ย ย่างผิดทางผิดศีลา เห็นคนดีกลายเป็นชั่ว โอ้ย หูกะหนาตากะมัว จั่งว่ามืดแปดด้าน บ่จักฮู้ดอกวันตาย คุณพ่อเจ้าภาพเพิ่นใจแย่มาแล้ว 100 บาท เป็นตัวอย่างให้หมู่เด้อนี่ ได้เบิ่งเด้อตัวอย่างเด้อ โอ้ย ว่านางเอ้ย แม่พระที่เตือนสอนสั่งบ่ฟังดอกเอาเทียงเด้อ แม่ว่าขาวน้องว่าเหล่ เอาแก่กันมันบ่ถูก เขาเป็นลูกแม่เต้าได้เนาทองเพิ่นมานะ คุณพ่อแม่ใหญ่กว่าฟ้า หลายกว่าธรณี เพิ่นพระที่เตือนสอน สั่งบ่ฟังดอกเอาเทียงนะ อินนิยมสมสู่ผู้ใดสู้เสิร์ชพ่อแม่ ให้ฟังคำเพิ่นแน่ อยากได้บุญก็อยากได้ขอ คำสอนท่านบ่แม่นแนว อันบุญมั่งดอกได้แล้ว เดี๋ยวกะจากตายปากแม่นบ่ยาย โอวาทของบิดา ของมารดาบ่เสื่อมสูญดอกไปได้นะ เพิ่นว่าไว้อ่องว่าฝ่าย กะขายความที่เพิ่นสั่งสัพพัญญา มันยังวางพ่อแม่และลูกเต้า บ่ลันเว้าตั้งแต่ได้นะ ลูกกับพ่อดอกแม่สั่ง โอ้ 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 ลูกกับพ่อดอกเมียใส่ จะต้องเพิ่งพิงพัก เพิ่นเลี้ยงเฮาด้วยความรัก บ่ปล่อยปาดอกไร้ทิ่มนะ เฮาต้องพิมพ์เขียนไว้ในดวงใจ ในคุณโนนอของท่าน โอ้ย อย่าสุหันตอกถอย มันคือปล่อยท่านพระพรหมนะ น้องอย่าเถียงสองเฒ่าสิเฉาตาย คือยาเนา สำหรับสองคนเฮา พอได้ตายจากแล้ว เหลือแก้วดอกแม่คิงนะ เพิ่นกะบ่อยู่นิ่ง อยู่นิ่งเลี้ยงมามจนเป็นไห้ อาศัยคุณดอกมารดา ทุกสิ่งอันบ่ผันเปลี่ยนนะ เพราะเฒ่าอินคนเฒ่า เสียเอาไปเป็นที่ เนี่ย วงกลมอยู่เนี่ย เดี๋ยวเนี่ย เพิ่น อาจารย์ลุกเมือง โอ้ย ขอให้เจ้าดอกคิดเบิ่ง อย่าว่าพี่ว่าครูสอนน้องไว้เพื่อจำนะ ตอนนี้ผัวดอกลำอยากได้ส่วนมรดก สิถกเถียงเอาตามสิทธิ์กะบ่ผิดอิหยังนะ กาลเวลาบ่ทันใกล้ต้องดูไปอีกสามก่อน หากไปเดินออกคำสอน แม่มีสิทธิ์สิยับยั้ง จงฟังอ้ายดอกเก้าจังนะ กาลเวลาบ่ทันจ่อร้องเพลงไปดอกสามก่อน ลูกที่เล่นพ่อแม่สอนมันบ่ดีดอกนะ ดอกนะ ให้จำไว้นะ ใส่มหาโน น้องเด้ อ บัดนี้นะ นี่ละหนอโยมน้อง ภาวดีเดียวเห็นนามนะ พระมารดา ปานฟ้าพานะ เวเด่นน้อง มรวยรวยสวยหาย นายสะอางนะ มื้อนี้ละแม่นมื้อมาง ตุงกะตอบเอาไฟสวมนะ ยังกะภูมิเอามูลจากแม่เคียง จนได้ฟังคำพี่ชายแล้ว หัวใจแล้วปานกล้วยเน่า แม่ใหญ่เอ้ย แนวผู้หนึ่งมาสะเอา อีกผู้หนึ่งมาบ่พร้อมเรื่องสิเออได้ว่าเออนะ แม่นางเอ้ย เจ้าสำนูถืกแหว บ่มีวางทั้งสิรู้ตกลงสา ดอกมูลมังหากเจ้ายังสิเพียนตุมนะ สิคุณรวมกายฟ้า ห่างเจ้าดาบเสียงพามาดี สิเผาจีอุทิศคุณดอกความดี แผ่กุศลไปให้เจ้าสิเอาแท้ว่าส่ำใดนะ แม่นาง แม่คนเดียวเลี้ยงบ่ได้ สิไปพงดอกคอตายนะ พี่ชายเขายังน้อเสือ แต่เมียน้อมือเจียง อย่าว่าเถียงบรรดาแก้ว หาแนวทางเว้าไปทั่ว พวกของข้อยดีได้ เพราะเล่านานเสือแต่เมียนะ แม่ใหญ่เอ้ย บ่อยากเว้ายืดเยื้อ ต้องเบิ่งให้มันคัก เจ้าว่าหลานภาวนี อยากได้มูลก็เลยมูลนะ ควรหน้าที่เป็นสีควรนะ ว่าเนี่ย ส่วนมารดาบ่อยากแบ่ง บอกกับเมียแฮงแฮง ก็ยังว่าอยากได้ อยากได้ โอ้ย อยากได้ อยากได้ เขาก็ยังว่าอยากได้เนาะ อยากได้ อยากได้ โอ้ย อยากได้ อยากได้ สิแพงไว้ ว่าเฮ็ดหยังแล้วล่ะนาง แม่นาง เอียนเดิม จั่งซั้นซะตั๊วเนาะแม่ ความในอกในใจภาวดีก็เว้าสู่เจ้าสู่อ้ายฟังเบิดแล้ว ปันเนาะแม่เนาะ แบ่งเนาะแม่เนาะ หน้าท่งไหนให้หนูล่ะแม่ เจ้าของเว้าอยากให้แม่เอานำ บัดแม่เว้าบ่ให้เอานำ มีแต่สิให้เอาแต่คำเจ้าของ ก็เอานำลูกนำเต้านั่นตั๊ว มันจั่งสิเจริญนั่นตั๊วผู้เฒ่านั่นน่ะ โอ้ย กะซั้นมันก็มาเป็นแม่กูซะ ว้าย เจ้าเกิดก่อนข่อยเฮ็ดหยังซั้น เอ้ย พวกหมู่เจ้ามันบ่ฮู้จักเฮ็ดจักทำจักสร้าง แบมือขอแต่นำแม่ นั่น ผู้ใดเขาก็เฮ็ดเป็นตั๊ว มีแต่กินของเก่าบ่หาเพิ่ม มันก็เบิดเป็นตั๊วคำ ปีนี้แม่บ่ทันให้ดอก เพราะว่าเมธิยานี่ลูกไผเมียเขาก็จักได้มาจักเป็นผู้จั่งใด ลักษณะนิสัยแม่ก็บ่ฮู้จักใจคออยู่ ผัวเจ้าแม่ก็บ่ฮู้จักนิสัยใจคออยู่ คันหาเอาไปแล้วมันพาเจ้าไปหาขายไฮ่ขายนา ขายเบิดมันสิยังหรือ สิได้กินหยัง โอ้ย เรื่องนั้นมันเป็นเรื่องอนาคตเด้แม่ เจ้าปันไป เจ้าแบ่งไป เจ้าก็กล้าเว้าแท้ ขนาดบ่ทันให้บ่ทันปัน สูก็ยังขึ้นเสียงสูงแก่ๆ แก่ๆ อยู่นี่ มาเสียงหยังดะนี่ ขนาดเถียงปานนี้ก็ยังบ่ปันบ่แบ่งเนาะ ระวังเด้อ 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 ระวังหยัง เงินดิจิตอลเข้านี่ ข้อยไว้ให้ใส่นำเด้ โอ้ย อย่ามาเว้าเถาะ แม่นหยัง อย่าว่าเจ้าบ่ถ่าเด้อแม่ อย่ามาเว้าเถาะ คนไทยว่าถ่าเอาเถียงกันถ่าเงินดิจิตอล เจ๊กจีนเข้ามาประเทศไทย เขาได้เป็นเจ้าสัว คนพม่า คนกัมพูชา เข้ามาประเทศไทย เข้ามาได้กินเป็นกิจการ บัดประเทศไทยเจ้าของประเทศเถียงกันถ้าเอาเงินดิจิตอล บ่สร้างอีหยัง บ่สร้างแล้วก็บ่ปันบ่แบ่งเนาะ บ่สร้างหยัง ถ้านั่งเอาขอเงินนำแม่ บ่ขอเงินไทเฮือนไทซาน เอาจั่งซี้ภาวดีเอ้ย แม่ก็ดีเด้อ ในฐานะผมก็เป็นลูกชายคนใหญ่ สิตามใจแม่สู่อันสู่แนว แม่สิเฮ็ดแบบใด ผมกับน้องสิพากันเฮ็ด คันมันสิได้มูลอีหลี มันอยากได้นี่ แม่มีข้อแม้บ่ ตามใจแม่เถิดหล่า แม่น่ะเลี้ยงเฮามาตั้งแต่น้อยจนใหญ่ คักหลายเนาะ คักอยู่ หล่าเอ้ย จั่งใดแม่ เอาจั่งซี้ซะ จั่งใด พวกหมู่เจ้านี่ ปีนี้อย่าเพิ่งมาเอาเถาะ แม่อยากให้ลูกให้เต้าทั้งสองคนเฮ็ดเวียกเฮ็ดงานแข่งกัน โอ้ย เบิ่งซะก่อนว่าผู้ใดสิมีนำเวียกนำงาน มีผลงานให้แม่เบิ่งบ่ แม่ เฮ็ดเวียกแข่งกันซะเปียงเนาะลูกเนาะ โอ้ย อย่าว่าแข่งเถาะแม่ ก็เบิ่งลูกสาวหล่าเจ้าแน่ ผอมแห้งแรงน้อย ผอมกะซ่าง แห้งกะซ่าง ยังสิแข่งกันกับข่อยอยู่ คนผอมคนจ่อยกินข้าวหลายกว่าคนอ้วนก็มี ถ้าอยากได้อยากดีมันก็ต้องแข่งต้องขันกัน โอ้ เดี๋ยวนี้ ให้แข่งเอาสลงสดตาย คือว่าแข่งแค่นี้ ให้แข่งทำคุณงามความดี เออ ว่าซั่น สร้างแต่สิ่งมันดี บ่แม่นแข่งเอาชนะ เออ ว่าซั่นนี่ แม่น เดี๋ยวนี้ ต้องฟังให้มันเป็น รู้ให้มันเป็น เดี๋ยวนี้อยากเบิ่งนำเวียกนำงานว่าลูกเต้าสองคนนี่สิอยู่ในฮีตในคองบ่ ใช่ นั่น ได้ยินบ่พา เอาก็มี ได้ยินอยู่นั่นแหละ มีหูอยู่แม่นเนาะ อีแม่ว่าให้สร้างคุณงามความดีเด้อ สร้างคุณงามความดี แม่น สิเฮ็ดดีได้บ่เธอน่ะหนู ปะโธ่ สุบ่อย่ามาว่าลูกเต้าบ่เฮ็ดดีอยู่ติแม่ มันถามเจ้าได้ยินบ่ยายแม่ ได้ยินอยู่แต่มันกายออกนอกอยู่ แม่นแล้วเจ้า เจ้าบ่เห็นความดีมันเลย เอาบ่เป็นหยังดอก เถียงปานนี้แล้วก็ยังบ่ปันบ่แบ่ง คือสิเอานำเจ้าก็นำพี่นำแม่นั่นตั๊วเนาะ เออ นำลาว ก็ส่ำเก่านั่นล่ะ แม่บ่ให้ก็จะยกให้แม่คือเก่า จ้า เข้าวัดเด้สิบอก จ้า อย่าปากหลาย อีแม่สิทันเข้าวัด เอาตามนั่นล่ะซั่นน่ะ ว่าผู้ใดสิเฮ็ดอันใด แม่สิไปฟังเทศน์นำเพิ่น เป็นเฮ็ดบุญเฮ็ดทาน เฮ็ดบุญแจกข้าวหาแม่ใหญ่บุญหา แม่สิไปจักคราว อ้ายน้องพากันแบ่งกันเอาเด้อ เอาไปละบ่แม่ ได้ละบ่เงินค่ารถ เออ บ่ยากดอก ไปหาตั้งหน้าหมู่พวก บวกบ้างหลายจะล้มจะตาย บ่ ตาย บ่นำลูกสาวหล่าเจ้าเนี่ย มันกำลังสิทำความดีเนี่ยล่ะ ให้อีแม่เนี่ยล่ะ อย่ามาเว้าเด้อ เว้ากันเฮ็ดกันเอาเด้อ แม่ไปก่อน ไปฟังเทศน์กันต่อ เอาไปซะแม่ ไปซะ มันสิสวย ภาวดีเอ้ย ว่าจั่งใดล่ะ แม่ลาวเว้าจั่งซั่น ตกลงซะภาวดี จ้า แม่ของเฮานั่นแก่อยู่ เฒ่าอยู่ แต่ว่าบ่อาจตายไวง่ายดอก จ้า อีแม่ลาวอยากให้สร้างคุณงามความดีนั่นก็หมายความว่าอยากเห็นลูกเป็นคนดี จ้า สามัคคีกัน เอาจั่งซี้อีหล่านั่นเด้อ เอาจั่งใด เป็นผู้ย่าผู้หญิงนั่น ให้อยู่บ้านปรนนิบัติแม่ จ้า นึ่งข้าวเป่าไฟ อันนี้เป็นหน้าที่ของเจ้า จ้า สวยจากนั้น 3-4 โมงก็ไปส่งเขาว่าอยู่ท่งนา อ้ายสิล่วงหน้าไปเฮ็ดเวียกเฮ็ดงานอยู่ท่งก่อนเด้อหล่าเด้อ จ้า บ่ได้ยากดอกอ้ายมี ส่วนอีแม่อยู่ทางพี้ ข้อยสิเบิ่งสิแยงลาวดอก เอา เจ้ากับพี่นางน่ะไปเฮ็ดไร่เฮ็ดนา แต่ว่า อ้าย จั่งใด อันข้อยฝากผัวข้อยแหน่เด้อ เอาฝากไปเฮ็ดหยัง เอา ก็ฝากซั่นตั๊วเนาะ แนวใดเขาเฮ็ดบ่ได้ แนวใดเขาทำบ่ได้ เจ้าก็บอก โอ้ เจ้าก็สอนเอาซั่นตั๊ว ผัวข้อยนั่นน่ะ สอนเวียกสอนงานมันแนวว่าติ เออ ก็เอิ้นเขาไปนำซั่นตั๊วเนาะ เอา บ่ยากดอก แต่ว่ามันสิไปนำกูบ่ มันแฮ่งติดเมียมันอยู่ ไปบ่ไปก็ลากคอมันไปโลด ผัวข้อยเนี่ยก็สิบอกไม่ไปนำก้นดอก ว่าแต่ไปทางใดเอาเมียออกหน้านี่ผัวเธอน่ะหนู เอา เอา ก็จั่งซั่นพี่สิออกไปก่อนเด้อหล่าเด้อ จ้า ไปซะพี่ แต่งอยู่แต่งกินให้อีแม่ล่ะ ค่อยออกไปเด้อคำแพง จ้า นี่เฮิง น้อง ในตอนนี้นะ น้อ ยมน้อย ฟังบทสามนะ สงครามมุนสิมุนใหญ่ ลูกสิตกดอกแก้วไผ่ นางสิตกแก้วไผ่ ระวังน้องและอ้าย บัดปูนใหม่จั่งเบิ่งกันเนาะแม่ โอ้ย โอ้ย เจ้าหัวล้านผู้เอ้ย รองรับหน้าที่ เมียที่ยาเท ศน์ไปตามหลักธรรมะที่พ่อทองเพิ่นแปลงปัน เจ้าหัวหลานผู้เป็นอ้ายก็หมายใจอย่างเต็มที่ ว่าสิทำดอกความดีนะ แข่งน้องสาวให้ได้ บัดเอาแท้สิส่ำใดน้อแม่น้องนะ บางทีความดอกนึกไว้ อาจสิเปดอกภายหลังนะ เดี๋ยวนี้ยังบ่ทันเกณฑ์ เพราะเรื่องราวบ่ทันม่วนนี้ ส่วนปลูกผักอังยา นาดำไว้เก็บเกี่ยว ปลูกข้าวเหนียวข้าวเจ้า ตามแต่ใจผู้เสียสร้าง กฎหมายฟ้องแม่นบ่มีนะ เมธียาผู้เป็นพี่มีเมียพางที่สัตย์สินเนาะแม่เนาะ ลิ้นบ่เคยสอพอ ก่อกรรมด้วยคำตานนี้ หวานเป็นหวาน ส้มเป็นส้ม เป็นส้มลมมุสา บ่เคยล่วง เวียกการจิตดอกทั้งปวง เฮ็ดไปตามดอกหน้าที่ บ่มีเว้นดอกว่างวันนะ แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่อย่างเต็มยันนะ ขยันทำกิจการ เวียกงานกว่าคำเว้า แต่ทางเขาผู้เป็นน้องนะ สองผัวเมีย เมียบ่สุม แต่ทางแม่ตกหลุม ในคำศัพท์จ้อน้องกับผัวซ้อนดอกแห่งเขา เนื่องจากเขาเก่งแต่เว้า หากบ่เก่งภารกิจ ผู้หนึ่งแนวผิด ผู้หนึ่งแนวดอกน้ำหมู เร่งขยันดอกดูดน้ำนะ มาเลยเอาดอกไปฟ้องนายเจ้าของบ่หมู่ซัว มัวแต่เกียดแล้วค้านมาฟ้องแก่เจ้านายนะ เมธียาผู้เป็นอ้าย ตกลงฝ่ายดอกเป็นหมู แม่ใหญ่เอ้ย ภาวดีดอกเป็นหมา ขยันซ้ำนะ คำนี้อุปมาให้แสนจนใจผู้สัตย์ซื่อ คือโบราณเพิ่นกล่าวอ้าง แถลงไว้ดอกเอ้ยไข่ ว่าทำดีได้ดี มีที่ไหนคนทำชั่วได้ดี มีถมไป ดีอยู่ไหนชั่วอยู่นั่นคู่กันมา น้องนะ เอาผู้ทำดีต้องแทบแย่ ปานโดนแส่ดอกไซลังนะ แม่ผู้เที่ยงคือตาช่าง ก็เลยเกิดเอนเอียงนะ เห็นน้องสาวเป็นคนดี ว่าพี่ชายตั้งหลายเท่า แม่ใหญ่เอ้ย สิสู้เขาได้หรือไม่ คอยฟังไปสิแจ่มแจ้ง แต้มตามลายดอกเบิ่งแล้ว เกี่ยวฟันกะเล่ามานะ สร้างความดี น้องนะ ท้องถือตมเลี้ยนเปื้อน เปื้อเอาสีบ่คล่อง แม่นทางในสิเป็นทอง แต่หากตมแปดเปื้อน เขียนแล้วอ่านบ่เป็นนะ ลงลายเซ็นด้วยมือซ้าย อายแสนอายบัดพลาดท่า แม่เพิ่นฮักแต่ลูกหลาน ลดค่าแขน อ่าง น้อง น้อง เมื่อนายเมธิยะบ่นแล้ว ก็ได้นั่งอ่อนอกอ่อนใจอยู่ ก็มีนะกาละครั้งนั้น กันผู้ใดเฮ็ดดีผู้นั้นได้ ผู้ใดเฮ็ดร้ายผู้นั้นหนี พะนะยาย พี่นางกับอ้ายข้อยก็เป็นคนหมั่นลงไฮ่ลงนาตั้งแต่เช้าพู้นน่ะแม่ใหญ่ อันผัวข้อยก็ให้ไปเฮ็ดนำเขานั่นล่ะ ไปฝึกงานนำเขา ข้อยก็คอยเอาอกเอาใจอีแม่อยู่บ้านซั้นเด้ยาย อันใดดีอันใดงามยกให้ผัวเจ้าของเบิด เป่าหูอีแม่ อันมื้อหนึ่งอ้ายเมธิยาฝากปลาค่อใหญ่มาต้มให้แม่กิน กินเสร็จสรรพเรียบร้อยแล้วก็บอกว่า อันแม่ อันเป็นจั่งใด อันต้มปลาค่อใหญ่ของลูกเขยเจ้าน่ะ มันแซ่บมันนัวบ่ ก็ว่าไปซั้นตั่วเนาะ แม่ใหญ่ก็ยุให้ผัวเจ้าของซั้นตั่ว ก็เครดิตให้ผัวเจ้าของซั้นตั่วเนาะยาย อันมื้อแต่ละมื้อแต่ละเว็นน่ะบ่เฮ็ดหยังเด้ แต่งให้ข้อยนี่เฮ็ดกับข้าวกับน้ำ แล้วเจ้าของไปจั่งหันจั่งเพลพระ อันข้อยก็บ่ได้เฮ็ดหยังยากดอกแม่ใหญ่เอ้ย อันย้อนว่าพระในบ้านเฮานี่มันหลายผู้หลายคนเนาะ อันแม่ออกก็ไปหลายผู้หลายคน อันมื้อแรกข้อยก็ต้มไข่ มื้อที่สองข้อยก็ทอดไข่ มื้อที่สามข้อยก็ตุ๋นไข่ อันมื้อที่สี่ก็พะโล้ไข่ มื้อที่ห้าก็ไข่ลูกเขย อันแฮ่งสำคัญ สำคัญ สำคัญแนวใดว่าซั่นติ อันเมนูสุดท้ายนี่หลวงพ่อว่ามักหลายพะนะยาย ป่นไข่ซั้นเด้ยาย มักหลายแซ่บหลาย อันป่นไข่ให้หลวงพ่อลาวกิน บัดทีนี้ยายเอ้ย คิดไปคิดมา คิดมาคิดไป อีแม่ลาวใซ้ข้อย พาเอ้ย มึงก็เอากับข้าวกับน้ำไปส่งอ้ายกับผัวมึงกับพี่นางแหน่เด้อ ความคิดข้อยน่ะก็บ่อยากไปพอมิดดอกแม่ใหญ่ คันบ่ไปผัวเจ้าของก็สิบ่ได้กิน มันก็สิคิดยากนำผัวเจ้าของนี่ล่ะยาย ผัวข้อยก็แฮ่งบ่คือชาวบ้านชาวเมืองเขาอยู่ จั่งใดจั่งว่าจั่งซั้นซั้นติ อันผัวข้อยเนี่ยมันบ่คือเมือง คือเมืองแนวใดว่าซั่นติ อันผัวข้อยนี่มันก็เป็นฝาหลังพุ้นเด้ยาย ผัวข้อยเนี่ยก็ได้ผัวฝาหลัง ฝาหลังพุ้นเด้ ชื่อว่าจั่งใดซั้นติยาย ชื่อว่าบักจอนนี่ที่รักผัวฉันซั้นเด้แม่ใหญ่ จำดีๆ เด้อ ผัวฉันน่ะชื่อจอนนี่ อย่ามาหลงชื่อกับผัวฉันเด้อแม่ใหญ่ ผู้ใดชื่อจอนนี่อย่ามาชื่อนำผัวฉันเด้อ บ่แม่นจอนจัดเด้ จอนนี่เด้แม่ใหญ่ พอแต่ว่าส่ำนั้นสิเอาข้าวไปส่งอ้ายกับพี่นางกับผัวจักบาทมึงก่อนนะ นี่ นี่ละเนาะโยม ระวังสองลูกเต้า สิญาติเลี้ยงดอกบุญกัน ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังเยี่ยม ผู้ใดสิโดนเสีย ความเย็นกันมันมอน เดี๋ยวนี้เลียนสอง ภาวดีผู้น้องกำลังเข้าว่าสู่ไส นะ ใส่ลวดลายและลูกไม่เอาใจแม่ให้ไหลลวง เพื่อประสงค์ของคนแต่ผู้เดียวได้เที่ยวไว้นะ ไม้บ่เพทำให้ยวง บ่งบ่เพเอามีดพา เพื่อให้เมียดอกมันดา หลงคาลงทุกๆ ด้านงานสร้าง บ่ห่วงยามนะ เอาแต่นั่งอยู่ใกล้เอาใจแม่มันดาตวน เวียกบ่สนงานบ่เฮ็ด พูดจาปะลมเล่านะ ยามมันดาดอกหิวข้าว ก็ยกพามาป้อนแม่ มันดากินแล้วก็ย่องยามฮ้อนได้พัดเย็นนะ แม่ใหญ่เอ้ย แต่มื้อนั้นฮอดมื้อนี้ แม่ก็เชื่อดอกตามใจ แนวใดๆ ก็เว้นมืด มอบมานอจนม่วน ลุงข้าลมลูกสาวลา ภาวดีเบิดทุกสิ่ง แม่ใหญ่เอ้ย แต่ส่วนลึกของความจริง ผู้เป็นแม่บุญบ่ฮู้ก็เลยย่องได้ยกย่องนะ ไผเป็นไผอ้อเป็นอ้อ แม่บ่ทราบกงบาย ใส่คำตัวคำอยู่แต่อย่างเดียวก็พอแล้วแน่ แม่ใหญ่เอ้ย สมพอปนก็ต้องปนได้ ใส่อย่างก็เป็นเอา เว้านินทาพี่ใส่ตัวให้แม่ฟัง เมื่อเที่ยงย้อมสีเหลืองเป็นสีแล ท่านสีขาวเป็นสีมุย เพื่อให้แม่ดอกเหม็นกล้วย เลี้ยงที่ยาผู้อายก็พอแล้วได้เชิญสวงนะ เดี๋ยวนี้ห่วงตั้งแต่บ่วงประสงค์ใส่ดอกมูลมังนะ แม่สั่งน้ำยามใดการส่วนพางยามนั้นนะ เมืองสวรรค์อยู่เทิงฟ้า ต้องลงให้ควงนางฮอดหมดปวง เอวัง ด้วยประการและฉะนี้ แม่ชายของข้อยก็มามีแล้วละน้อ มาลีน้อย นี่ละน้อโยมน้อง เทศน์จนมาคอแห้ง กระทิงแดงกะบ่ผูก ทั้งลีโพกะบ่ห้อย เอ็มร้อยกะบ่มี เทศน์อยู่เทศน์กินคักๆ ซะ ซอยๆ พี่น้องฟังซอย นกแต๊ๆ บินข้ามกกแค ผักกะอยากกาแฟอยู่เด้แม่ออก ก็มีตั้งแต่น้ำเปล่ากับเป๊ปซี่ไปล่ะพี่น้อง อันส่งมาก็เริ่มแห้งแล้วเด้ กาแฟก็ได้ อันยายเอ้ย ข้อยก็ย่างมาฮอดกลางบ้านพี้ละ โอ๊ะ คันบ่เว้าก็คือสิบ่ได้สันเนาะ เอ็มร้อยเด้เนาะ เอ็ม 150 เปิดขวดพร้อมหมดตัวนี้ บ่ เพิ่นเปิดให้ซื่อๆ ตั้งแต่ข้อยย่างมากลางบ้านแม่ใหญ่พุ้นล่ะ ข้อยย่างอ้อมข้างบ้านนี่ล่ะ ข้อยว่าสิทางไปนาสะดอก ป๊าด เต็นท์จั่งใด๋มากางคักกางแน่ สิมาตันกลางทางคนแท้ ข้อยก็ว่าจั่งซี้สะดอกใหญ่ งวกเข้าไปเขาเฮ็ดบุญหาแม่ใหญ่บุญหนา เฮ็ดตั้งแต่คุณพี่นี่ซะเด้ เฮ็ดบุญหาเมียสะดอกยาย ข้อยก็เลยย่างเข้าไปทางในครัวพุ้นล่ะ อ่ะ แม่ครัว ได้อะไรกินคะ สะดอก ข้อยเหลียบไปเห็น โอ้ย หากินคนเอ้ย ก็ได้ว่าสิลาบงัวขั่วไก่บาดใดแท้ ตำแจ่วแม่ใหญ่ ตำแจ่วก็แซ่บแซ่บดอก ก็บ่ว่าใดดอก ก็ใกล้เขื่อนเนาะยาย ก็มีฮอดต้มปลาทอดปลา แนวนี้ล่ะ แนวผัวข้อยมักยาย บักจอนนี่ที่รักผัวข้อยมันกินได้ย้อนแจ่วบองนี่ล่ะ ข้อยก็เลยว่าสิห่อแจ่วบอง พอห่อเสร็จสรรพเรียบร้อยแล้ว อันแม่ใหญ่อันหนึ่งฟ้าวมาควักข้อยบับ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 โลด แม่ใหญ่ใดว่าติ แม่ใหญ่รัตนานี่ล่ะยาย อันควักข้อยอันว่า ป้า มึงอย่าฟ้าวไป มึงอยากได้เงินได้คำบ่ มานี่กูสิพาไปร่ำไปรวยพะนะยาย พอแต่ว่าส่ำนั้น อ้าว คนมาอยู่นี่เกิดได้ใหญ่มาก็อยากร่ำก็อยากรวยก็อยากมั่งอยากมีตัวพี่รัตนา ก็เลยว่าจั่งซี้สะดอกยาย เอา มึงอย่าฟ้าวไป ไป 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 ไปหลังบ้าน เอาแม่นหยังไปหลังบ้าน ไปเฮ็ดหยัง เขาลาบงัวขั่วไก่อยู่ทางพุ้นติ ก็เลยว่าจั่งซี้สะดอกยาย บ่ มาโลด กูสิพาไปมั่งไปมีพะนะ พอไปฮอดยายเอ้ย ข้อยนึกว่าแต่เฮ็ดหยัง ธรรมะแท้ เขาเล่นไฮโลซะเนี่ยยาย แม่นหยังล่ะเนี่ย กาแฟ ขอบคุณค่ะคุณพี่ ก็บ่ทันมีเมียให้ได้จักห้าคนบ่เด้อพี่ หาหม่องไต่แล้ว คันมีแล้วอย่ามีอีกเด้อ หัวเจ้าสิแตกเด้อ พอแต่ว่าส่ำนั้นล่ะยายเอ้ย ก็เลยไปลงหนึ่งก็ถืกหนึ่ง ลงสองก็ถืกสอง ลงห้าก็ถืกห้า หกสี่เอี่ยวถืกเบิด ลงไปลงมา เจ้ามือเบิดตูดกลับหม่องยาย ข้อยก็เลยว่า เจ้ามือ อันจั่งใดมาหยีหน้าหยีตาคักนอคักแน่แท้ อะ เปิดหน้าเปิดตาให้เบิ่งจักบาดก่อนนะคุณพี่ เป็นหยังคือสั่นของสั่นงามให้น้องลงถืกคักแท้ ก็เลยว่าจั่งซี้สะดอกยาย เปิดขึ้นหากินตับกินไตกินไส้กินปอดกินพุง มึงเอ้ย บัดใดแท้บักจอนนี่ที่รักผัวฉันเป็นเจ้ามือ หากินตับกินไตกินไส้กินปอดกินพุง เอ้ย บักจอนนี่ จอนนี่ จอนนี่ จอนนี่ที่รัก จอนนี่ที่รัก ก็เลยว่าจั่งซี้สะดอกยาย มึงกลับบ้านกลับซองเดี๋ยวนี้ จั่งใด จั่งใดมึงจะมาเฮ็ดจั่งซี้ นามสกุลสามากิจไม่ใช่นี่ มึงกลับบ้านเดี๋ยวนี้ ก็เลยว่าสะดอกยาย อีผา อีห่าคอมึง ฝรั่งปล่อยข่อยแม่ใหญ่ มึงฮู้จักบ่ มึงมานี่กูหมดตูด เอาเงินมาให้กู อีปอบพะนะ เฮ้ย จั่งใดมึงจะมาปล่อยเก่ง มึงปล่อยได้ผาย เซาเดี๋ยวนี้กลับบ้านกลับซองเลย แม่บอกเฮ็ดหยัง เฮ็ดคุณงามความดีแข่งกันบ่แม่นติ จั่งใดเจ้ามาเฮ็ดอยู่จั่งซี้ กลับบ้านแม่พี่ จอนนี่เอ้ย อย่าให้ได้ลงไม้ลงมือเด้อ อีผา อีห่ากินหมอง มึงสิไปก็ไปเด้อ คันมึงบ่ไปจระเข้ฟันหางมับคุมตามึงเด้ พะนะ อ้าว นามสกุลสามารถกิจนี่บ่เคยย้านไผเด้อ ก็เลยว่าจั่งซี้ซะดอกยาย มาเลย ประสาผัวซื่อๆ ย่างหาเอามื้อละห้าคนก็ได้เด้ ประสาผัวนี่ ก็เลยว่าจั่งซี้ซะดอกยาย พอแต่ว่าส่ำนั้น เว้าบ่ทันได้จบคำยาย บ่เตะแล้ว เขาลอยมาใส่ขุมตาข่อยคักๆ นี่นะ ฝรั่งตีสัน ฝรั่งตีสันแม่ใหญ่ ตีหม่องใดก็บ่ตี มาตีขุมตา ขนตาข่อยก็แฮงงอนแงงงามอยู่ จั่งใดมาตีฉันบักจอนนี่ จอนนี่ ข่อยชี้หน้าเลยแม่ใหญ่ ปาดเถอะ แต่เกิดได้ใหญ่มา พ่อกับแม่กูก็บ่เคยตี มึงบ่ได้แต่งกูเพราะบาทเด้อ กูแล่นนำมึงเด้อ ว่าจั่งซี้ซะดอกแม่ใหญ่ พอแต่ว่าส่ำนั้นก็ฟ้าวแล่นไปท้ายบ้านพุ้นล่ะ อีผา ผา พะนะ ข่อยก็งวกซ้ายงวกขวา แม่มึงเอ้ย งัวน้อยมาคลอดลูกแถวนี้ซะดอก ก็เลยว่าจั่งซี้ซะดอกแม่ใหญ่ บัดใดแท้ผัวข่อยควักไวๆ อยู่นำหลัง ข่อยงวกซ้ายงวกขวา แม่นหยังจอนนี่ อีผา อีห่ากินสมอง มึงก็เอาคำกูตีนี่เปียงไปบอกพ่อบอกแม่มึงเด้อ ว่าอ้ายกับพี่นางอยู่ทุ่งไฮ่ทุ่งนาเป็นคนตีหมอง แม่ใหญ่ บัดใดแท้ผัวข่อยมันก็มีหัวคิดหัวอ่านอยู่ จั่งใดจั่งมาจั่งซั่นว่าสติ อ้าว มันก็ยังแต่งเรื่องให้ข่อยไปบอกอีแม่ ว่าอ้ายกับพี่นางเป็นคนเฮ็ดข่อยอยู่ทุ่งไฮ่ทุ่งนา บัดใดแท้เขาตีฮักตีแพงสันตั๊ว จึงกะว่าจั่งซี้ซะดอกแม่ใหญ่ เออ ผู้ใดตีขอบคุณสันแข้งเขาโลดเด้อยายเด้อ เขาตีฮักตีแพงเด้ผัวนั่น อย่าไปด่าเขาเด้แม่ใหญ่ แฮงตีกันดุปานใดแฮงลูกดกเด้ข่อยว่านั่น พอแต่ว่าส่ำนั้นล่ะแม่ใหญ่ ข่อยสิเอาคำนี่ล่ะไปบอกอีแม่ ว่าอ้ายกับพี่นางยุมหัวข่อยลงกลางแผงไฮโลพุ้นน่ะแม่ใหญ่ อยู่ทุ่งไฮ่ทุ่งนา แม่นบ่ยาย เธอ จั่งใดมันสิมีหัวคิดหัวอ่านส่ำข่อยเนาะ ประสาอ้ายกับพี่นางซื่อๆ มันเฮ็ดงานเฮ็ดการ มันบ่ฮู้เรื่องฮู้ราวนำฉันดอก พอแต่ว่านี่ ฉันก็ย่างมาฮอดหน้าบ้านพอดี จมมามับแมบแมบ อีแม่ลาวสิอยู่บ้านบ่น้อนี่เนาะ ฮ้องใส่จักบาทเบิ่งก่อนนะ แม่ โอ้ย มาเป็นตาย้านแท้ แม่นหยังน้อ จมหยังน้อ แม่ ออกมาเอาผ้าแหน่แม่ ลูกอีตัว ลูกอีตูตีลูกอีตัว บ้านหนองบัวบานนี่ล่ะ แม่เอ้ย ออกมาเอาผ้าแหน่แม่ เขาตีหนู เขาตีหนู อ้าย อ้าย อ้ายตีหนูแม่ เขาตีฉัน เขาตีฉันน่ะแม่ แม่ เขาตีหนูนี่แม่ แม่ มึงไปเฮ็ดหยังจั่งให้เขาตี สกลกสลด แม่ บ่เคียมได้จั่งใด แม่เอ้ย ภาวดีบ่อยากเว้า อันเรื่องราวมันเป็นจั่งซี้ เจ้าใซ้ข่อยเอาข้าวไปส่งอ้ายกับพี่นางอยู่ทุ่งไฮ่ทุ่งนาแม่นบ่แม่ เอาบ่ไปได้จั่งใด บ่ไปมันสิมีหลักฐานมาได้ปานนี้บ่ พอฮอดไปกลางท่งกลางท่าแล้ว ข้อยก็ถามผู้นั้นถามผู้นี้ว่าอ้ายเมียกับพี่นางเฮ็ดไฮ่เฮ็ดนาอยู่ทุ่งไฮ่ทุ่งนาบ่ เขาก็บอกว่าสิเฮ็ดซะติ อ้ายกับพี่นางมึงเล่นโบกเล่นไพ่ไฮโลอยู่กลางพุ้น กลางท่งกลางท่าพุ้นน่ะ คันมึงบ่เชื่อมึงไปนำเบิ่งโลด ว่าซั่นตั๊ว ไผเล่นโบกเล่นไพ่ซะเด้ เอ้า ก็อ้ายเมียนั่นแหละกับพี่นางนั่นแหล้ว ไม่หาบอกใส่ร้ายอ้ายหลาย ก็อยู่คนละวงคักๆ นี่ตั๊ว อีโคตรอีเสี่ยวเขาบ่เคยเล่นโบกเล่นไพ่จั่งซั่น ก็นั่นนะ ข้อยก็บ่เชื่ออกเชื่อใจดอก ข้อยก็ย่างไปเบิ่ง บัดใดแท้แม่นคำเขาอีหลีแม่เอ้ย อ้ายเมธียะกับพี่นางนั่น เล่นกันคนละวงซ้ำเด้แม่ พี่นางเล่นไพ่ พี่ชายนั่นเล่นไฮโล ข้อยก็บอกว่า อ้ายเมเอ้ย เซาเด้อ นามสกุลเสื้อซอนามแนวเฮานี่บ่มีจั่งซี้เด้ สิมาเล่นโบกเล่นไพ่เล่นไฮโล เจ้าจั่งใดจะมาเฮ็ดจั่งซี้ อีแม่บอกเฮ็ดหยัง เฮ็ดคุณงามความดีแข่งกันบ่แม่นติ เออ อีผ้า อีโตอัปปีจันไร มึงมานี่ล่ะกูเบิด มึงกลับไป มึงสิไปทางใดมึงกลับไปเด้อ อ้าย คันเจ้าบ่เซานี่ข้อยสิไปบอกอีแม่เด้ ข้อยก็ว่าจั่งซี้แหล้ว พอแต่ว่าส่ำนั้นล่ะแม่เอ้ย ลุกขึ้นอีมาลึงตึงตังเทิงผัวเทิงเมีย โยมหัวสั่นลงกลางแผงไงโลก เขาตีหนูน่ะแม่ เขาตีหนูน่ะแม่ เจ้าว่าเป็นตาเสียบ่เท่านี้เนอะ บ่ติ ที่อันนี้เว้าลอกคือกันกับมันลอกที่ออกไป มาเป็นเชื่อเชื่อจังได๋ บ่หนำซ้ำแม่เอ้ย อ้ายกับน้องเขาตีกัน พ่อใหญ่นี่เอาเลย เอาเลย เอาเลย เสียแม่แม่ ก็ย้อนว่าลาวเล่นโบกเล่นไพ่ไฮโลกับอ้ายอยู่นั่น พ่อใหญ่นี่นั่นน่ะ โอ้ย เจ้าไปเคลียร์เขาจังซั่นอีหลีเดี๋ยวนี้ เนี่ย แม่น เจ้าก็ได้ แม่นบ่ไว้ บ่แม่นได้ไปเล่นนำกันนี่บ่เนาะ นี่เนาะ เมธิยะเขาเป็นคนบุกเบิกงาน เป็นคนซื่อคนตรง เจ้าสิว่าเขาเฮ็ดจังซั่น มันแม่นบ่ บ่แม่นได้จังได๋แม่เอ้ย สิหาเรื่องกันเรื่องแกล้งได้จังได๋แม่ หลักฐานก็มีคาตา แข้วข้อยก็หัก ตาข้อยก็แตกมานี่แม่ เจ้าก็เบิ่งคุ้มตาข้อยแหน่เปียงแม่ มันปูดมันปูปานใดเนี่ยแม่ หลักฐานก็มีมาให้เจ้าเบิ่งเด้แม่ จะอยู่บ่ได้ มึงก็บ่เกี่ยว คือบ้านคือเมือง หามึงย่างไปตามหลักเสาพุ่นน่ะล่ะ โอ้ย ก็ฮู้จักอยู่ดอกหลักเสาก็ได้ ผู้ใดสิไปย่างตำเนาะ หามึงปือ แม่ คันมันเป็นจังซี่ เจ้าคิดพิจารณาเอาโลดเด้อ อ้ายกับน้องตีกันอยู่ท่งไฮ่ท่งนา บ้านใหม่ไทยเมือง เพิ่นไปไปไกลมานี่ เพิ่นก็สิฮู้ เพิ่นก็สิเห็น ก็สิว่าฮอดเจ้าคือเก่านั่นตั่ว ว่าบ่สั่งบ่ลังบ่สอนลูกคือเก่านั่นตั่วแม่ อ้ายตีน้อง เจ้าคิดเบิ่งโลด เจ้าคิดเบิ่งโลดแม่ อันน่ะ กูปวดหัวนำคำเว้าสูแดดคักโพด จักแดดบ่แดดละ ทรงกดพร้อมพุ้นแหล้ว เอา คนมีบุญก็เป็นจังซั่นน่ะ คนมีบุญทำอะไรฝนก็ตก คนยอจกทำอะไรแดดก็ออก มีฝนตก มีแดดออก มีพระจันทร์ มีพระอาทิตย์ทรงกลดด้วย อุ้ย หายากจะตายเนาะ แม่บุญหาเนาะ โอ้ย ตั้งแต่กี้ก็ว่าดีอยู่ดอก บัดนี้ว่าเฮ็ดเวียกเฮ็ดงานแข่งกัน บัดญาติๆ กันได้ลื่นทีเดียว ตอนนี้ลูกไผก็ได้ บ่คือลูกเจ้าจักเม็ดเด้อ จักเป็นจังได๋บอกยากเนี่ย เขาเอ้ย เขาก็บ่ออก กัดกันเฮ็ดได้บ่บัด โอ้ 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 บัดนี้ มารดาเจ้า ได้ยินคำลูกสาวกล่าว พอได้ลูกกันเรื่องราว จนว่าหมดตลอดสิ้น ลูกชายตนเฮ็ดบ่ดี หันมันเป็นดอกจังซี่ บ่ต้องเวียงอีหยังเลย ให้ลูกเขยกับลูกสาวทุกสิ่งอันสิใคร่บาง บัดปากความมันอ้างเสียทางเว้นความชั่วตลอดเมียกับผัว หวังทำนี่สักใส่มาที่เทเดาซ้ำยัง โพดมาสั่งมันให้ เพราะอยากตายแห่งแก่ พวกมันตอบกับเมียมาสิเฮ็ดให้สม ย้ำต้มไม่เปื่อย มาดอกกิ่งละซ้ำบ้า อยากเอิ้นหากันมากินละ ลิ้นของมันมุสาบ่กินให้มันแล้ว คันมันบ่หนีปานนี้ข้อยบ่ให้หยังมันแล้ว เดี๋ยวบ่ดี คนบ่ดีเว้าบ่คล่อง เน้นเอามูลให้มันคงกะสังเกตอีกทีมดอก ลงน้ำมีนาที มีรู้แล้วละบัดนี้ คนที่เฮ็ดบ่สมควร เจ้าโหราณจานประจวบ นอนนาบุญรับหน้าที่แทนมารดานั้น หันมาจาลูกสาวหล่าด้วยความจาติหวานอ่อน เมนูนี่นอนวัด อีไข่เจ้าขี้ลายบ่สมมาอวดกะเยิม เริ่มตั้งแต่มื้อนี้ แม่สิขอมอบมรดก เป็นกองนกพาวดี ทุกสิ่งอันสิใคร่บาง ลานางเอ้ย บัดว่าความมันอ้าง เสียทางเป็นความชั่วตลอด เมียกับผัวหวังทำดีสักใส่ ว่าเอาเทระซ้ำยังนะ หันมาจ้าลูกสาวหล่า โดยวาจาที่หวานอ่อน มีกี่ลูกแน่นอน ว่ากี่ไข่เจ้ากี่ลาย บ่สมเว้าอวดกันยืม เริ่มตั้งแต่มื้อนี้ จะให้เว้ย บอกให้เฮ็ดนา บอกให้เฮ็ดเวียก มันก็ย้านกันได้ลื่น นี่บ่ เขาว่าหมูเฮ็ดนาหมากินข้าว ลูกข่อยผู้หนึ่งก็ดี ผู้หนึ่งก็บ่ดี บัดผู้หนึ่งดีแล้วผู้หนึ่งก็บ่ดี สับไปสับมา บ่กึ่งก้ำกึ่งกันเนาะ ลาคำ ต่อจากนี้เจ้าเลี้ยงมารดา ยังสะปอยอีก แม่สิมอบให้แก่เจ้า เป็นคนเมีย แม่นเบิ่งแยงนั่นล่ะเด้อ ลูกคำ เดิม ภาวดีเอ้ย คันมันเป็นคือจั่งเจ้าเว้า แม่แฮ่งสน แม่แฮ่งเงียบ แม่สิบ่ให้มันอยู่นำ มนต์มังสังขยา แม่สิขอมอบให้ลูกสาวหล่ากับลูกเขยแม่เป็นผู้เบิ่งผู้แล เป็นเจ้าของมรดกสืบต่อไป บอกแล้วว่าเฮ็ดดีก็ได้ดี เฮ็ดบ่ดีก็บ่ให้ เข็มขาดสาดเหี้ยนก็บ่ให้ ไปละ ไปพักไปผ่อน แม่โอนไฮ่โอนนา ที่ฐานทุกอย่างที่แบ่งให้เมตยะ แม่ก็ให้เจ้าเป็นผู้ดูผู้แล จ้า ต่อจากนี้ไปให้เจ้าเป็นผู้เบิ่งผู้แยง เลี้ยงแม่ให้มันดีเด้อหล่าเด้อ โอ้ หมายความว่าจั่งเว้านั่น มนต์มังสังขยา ทุกสิ่งทุกอย่างนั่นจะโอนมอบเวรคืนให้ภาวดีเบิดซุสิ่งซุอย่างแล้วว่าซั่นติแม่ แม่น อย่าให้คือบ่นั่นเพิ่นว่าเด้อหล่า ว่าจั่งใดแม่ ตอนตะกี้ก็ว่า อัน สิทธิ์หนูนั้นอยู่ที่แม่ นี่ บัดนี้ว่าจั่งใดบัดนี้ สิทธิ์แม่นั้นอยู่ที่หนู โอ้ย แม่มันบ่เป็นจั่งซั่นดอก ภาวดีสิเลี้ยงให้แตกคาเข่าเนาคาตีนพุ้นล่ะ ขา โอ้ อัน เอานางเนาคาขาพุ้นล่ะแม่ ขามือ เนาคามือ โอ้ บ่ยากดอกแม่เอ้ย จ้า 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 ไอ้เมตยะก็มา เจ้าจัดการเอาเลยเด้อแม่เด้อ มันอยู่กับแม่ดอกลูกเอ้ย แม่ จ้า บอกว่าเฮ็ดแล้วก็บ่ได้บ่ดังคำ มาย้อนกล่าวถึงนายเมธียะแม่ใหญ่ ค้องคอยท่าน้องสาวมาส่งข้าวจนตะเวนสิบ่ายค่อยแล้วมิดซีรี อ้าว แม่นไปจั่งใดน้อน้องสาวข้อยแม่ใหญ่หั่น คือมันตีกับผัวผิดกับผัวมันอีกคือใด บ่ได้ดอกยายเฒ่าเอ้ย ไถนาไปคองแล้ว เมียก็นั่งเฮ็ดกับข้าว แนวอยู่แนวกินอยู่เทิงเถียงนา สั่งเมียไว้ สินำไปหาห่อข้าวก่อน หิวข้าวก็หิว น้องสาวก็บ่มา จำเป็นแล้วแม่ใหญ่วางแอกวางไถไว้นี้ ไปเบิ่งกันนะ อีแม่ลาวบ่สำบาย พากันไปหาหมอบ่ คือแนวใดแม่ใหญ่ เป็นห่วงคือกันเด้แม่ก็ได้ ลาวก็เฒ่าแก่แล้ว แฮงอ่อนกำลังโลด สิตายวันตายคืน ส่องบ่หวนเห็นฮู้ ก็อาศัยผู้น้องสาวอยู่บ้านเป็นคนปรนนิบัติปัดถาก ส่วนผู้ข้าก็มาเฮ็ดเวียกเฮ็ดงานถ่าน้องแม่ใหญ่ มื้อนี้บ่ได้ดอก สิออกไปในบ้านมันก็นะ หิวข้าวก็หิว แวบ มาฮอดแล้วแม่ใหญ่ สมัยนี้เร็วกว่าจรวด เอา พระพุทธเจ้าเป็นที่พึ่งของเรา ไม่หยังเนาะบัดนี้ ธัมโม พระธรรมเจ้าเป็นที่พึ่งของเรา เอา เลี้ยวไปอีแม่ผ้าขาวพาดบ่าจำศีล ติ พระพุทธเจ้าเป็นที่พึ่งของกู โอ้ ของเรา แม่ แม่ เอ้า บ่หันคือว่าพุทโธ คือว่าปาดโธบัดนี้แหม มากะดีล่ะบักตัวดี เอาว่าจั่งใดแม่เดี๋ยวเนี่ย มึงเห็นหยัง เดี๋ยวนี้ผมนำมาเนี่ย เอาห่อข้าวลงไปท่งนาน้องสาว มันบ่ไปส่งข้าวเด้แม่เดี๋ยวเนี่ย บ่ไปส่งข้าว แม่น ก็เว้าดีแท้ เอ้า ผู้ใดกินข้าวกินน้ำสิแตกจนเบิด เอ้า กองถวายกูได้มาแต่นครพนมก็บ่ยัง ปากบิดปากเบี้ยวเบิด ทุกขาแกงกันเด็ดย่าง เอาคือฟังถะแม่งถะแม่ง อีแม่ว่าหันคือพุทโธ บัดนี้คือมาให้ลูก ผู้ใดตีผู้ใดฆ่า ผู้ใดไปพังกองข้าวเจ้าอยู่หั่นเดี๋ยวเนี้ย รู้จักบ่ คนเว้าพื้นอ้อมบ้านอ้อมซองบ่ เขาว่าใด เขาเจ้าว่าน้องกับอ้ายตีกัน อันผู้ใดล่ะ บ่เคยเห็นบ้านหนองบัวบาน ว่าแม่นน้อยๆ หลังคาเขาซากันเบิดทุกคน ครัวใดล่ะแม่ ครัวใดล่ะ ครัวอยู่รอเฮียนเฮานี่ล่ะ เอาอยู่รอเฮียนเฮาจั่งใด ข่อยคือบ่ได้ยินข่าว แม่นล่ะ มึงสั่งแต่เวียกก็อยู่ทงอยู่ทา เอาก็ธรรมดาหน้าที่ลูกตัวแม่ เจ้าก็ยังบอกลูกว่าให้ทำหน้าที่ เฮ็ดดีทำดีเด้อ ข่อยก็เฮ็ดตามคำเจ้าบอกเจ้าเว้าตัวแม่ แต่ว่ามื้อนี้ ย่านแต่เฮ็ดบ่ดีนี่ล่ะ แต่ว่ามื้อนี้แปลก น้องสาวบ่ไปส่งข้าว ข่อยเลยนำมา เจ้าเห็นมันบ่แม่ภาวดีเดี๋ยวเนี่ย บ่ไปส่งข้าวจั่งใด เอ้า คันแม่นเด็กน้อยบ่คัน นั่นก็มันมาตั้งแต่ก่อนน้อยๆ เรื่องเรียนนี่ เอาจั่งใดจั่งว่าจั่งซั่นแม่ ผมบ่เข้าใจเด้อเดี๋ยวเนี่ย มึงเอาหยังเฮ็ดสมองมึงก็ฝึกแท้ เออ เอาจะส่งให้แต่อีแม่ ลูกนี่บ่เข้าใจว่ามันเหตุแนวใดซั่นเด้ ภาวดีมันมาตั้งแต่ทงแต่ทา เอาทงใดเนาะ บัดนี้ทงใดเนาะ ไปแล้ว สูดิ ย่านน้องได้เลื่อนติ เอา เออ ไปฆ่าไปตีน้อง สิบอกให้เด้อ เอา มึงบ่เคยเล่นโบกเล่นไพ่ ก็เคยกะเล่น ซ้ำมีหนำหนึ่งเงิน 6,000 อยู่กับตาหมากกูกะเสีย ห่วย เงินผู้เฒ่ากูสะสมไว้ เอาเงินเจ้าเสียติแม่เดี๋ยวนี้ เดี๋ยวตั้ง 6,000 ผู้ใดเอาไปใส่กูก็ยังว่าอยู่นี่ เอามาสร้างว่า บ่ดีมันไปเห็นสูเล่นไฮโลว่าอีท้องกุ้งเนี่ยมึงเอาไป โอ้ เว้าจั่งเว้าภาวดี น้องสาวข่อยมาซอเจ้า เออ ว่าข่อยเล่นไพ่ไฮโล บ่เฮ็ดเวียกเฮ็ดงานตีน้องว่าติ เขากะสิแตก โอ้ย แม่เอ้ย ผมสาบานต่อพระจันทร์ทรงกลด อดต่อพระอาทิตย์ทรงกลดก็ได้แม่ พระจันทร์มาบอกอีหยังยามนี้ เว้ารวบรัดทั้งพระอาทิตย์พระจันทร์มัน ลูกบ่ได้ตีบ่ได้ฆ่าน้องจักเทื่อเด้อ เลี้ยงน้องมานี่ก็บ่เคยเห็น เจ้าก็เห็นตัว เขาบ่เคยตีมันจักเทื่อ ตั้งแต่กี้มันก็แม่นอยู่หั่นล่ะ ตั้งแต่แม่บอกว่าให้เฮ็ดคุณงามความดีแข่งกัน ก็สิแม่นเมียมึงตัวว่าย่านเขาได้ลื่น ย่าน โอ้ย เจ้าเขา ให้แนะนำย่านบ่ได้ซ้ำกันเฮ็ดได้บ่ ย่านเขาได้ แหม ลื่นเฮ็ดได้บ่ ข่อยบ่เคยย่านน้องย่านนงได้ลื่นดอก ข่อยเลี้ยงมันมา ข่อยก็บ่เคยให้อดให้อยาก แต่ได้ผัวมานี่ ไปแหน่บ่ไปแหน่ ข่อยก็บ่ได้บังคับน้องนุ่งน้องเขย ข่อยก็บ่ได้บังคับเด้แม่ เออ แต่เดี๋ยวนี้มันแปลก มันบ่ไปส่งข้าวแล้ว ได้ยินว่าเจ้าว่าข่อยตีมันนี่ ข่อยสงสัย มันอยู่ไสแม่ภาวดีเดี๋ยวเนี้ย มันอยู่ในห้องพุ้นละ สิไปว่า เอ้า น้องเฮ็ดนุ่งเฮ็ดหยังสิบอกให้เด้อ น้องเขาตั้งแต่กี้มันเป็นคนบ่ดีก็จริงอยู่ เออ แต่ข้างๆ หลังๆ มานี่เริ่มแม่บอกให้คนงามคนดีเขาก็ปรับใหม่ อ๋อ คือเบิ่ง ปรับ เอา เขาบ่เคยหาให้แม่กินก็หาให้ เสื้อบ่เคยซักก็ซักให้ ปลาคอโตใหญ่ๆ เขาก็หามาให้ต้มให้แม่กินลูกเขย เอ้า แม่ บ่ธรรมดา อันเรื่องที่เจ้าว่ามานี่ ผมนี่แบ่งงานให้น้องแล้ว ว่าหล่าภาวดี มึงน่ะอยู่นำอีแม่นี่ นึ่งข้าวเป่าไฟปรนนิบัติเพิ่นเด้อ หาอยู่หากินให้ลาวให้ได้อยู่ได้กินอิ่มหนำสำราญ บ่ต้องมาเว้าดีเจ้านี่ ค่อยไปส่งข้าวอ้ายเด้ ข่อยก็ว่าจั่งซี้ มันเป็นหน้าที่ไผหน้าที่มันเด้แม่ อย่ามาเว้า อย่ามาเว้า ผู้สู้น้องเขยบ่ได้ เฮ็ดสู้น้องบ่ได้ เอ้า น้องเขยมันเฮ็ดหยัง ข่อยอยากฮู้เด้อ มันซื้อฮอดทองให้กูโพด มึงได้อีหยัง สร้างแต่เวียก โอ้ย ทองอยู่ไสแม่เดี๋ยวนี้ อยู่นี่ล่ะ อยู่นี่ล่ะ โอ้ เซาๆ ข่อยบ่เชื่อดอก ไม้ข่อยเบิ่งดู บ่เชื่อหยัง นี่ นี่ เอาปาดทองอีหลี โอ้ย เบิ่งซอยกันเด้อ แม่ใหญ่มีฮอดทองอยู่ แม่ เออ บ่แม่นทองปลอมติ ปาดโถ บ่แม่น ปากเด้ มันหลอก มันตั๋ว มันต้มเจ้า แม่เอ้ย ผมสาบานก็ได้ เดี๋ยวมันอยู่ไส อยู่ในห้องติ ภาวดี ถามกันเบิ่งเอาต่อ ภาวดีเอ้ย ออกมานี่ก็น่ะ ให้อ้ายถามมึงกัน เว้าอีหยังกับอีแม่ก็เดี๋ยวนี้ ให้ลาวขึ้นแฮงเถอะ โอ้ย คนกำลังหลับกำลังนอนอยู่ มา มา เปิดประตูมาคุยกันมึงกัน อันแม่นหยัง แม่นหยังเดี๋ยวนี้ ไอ้แม่มาลองกองแกงเดี๋ยวนี้ สิมาลองกองแกงหยัง อันแม่นหยังเดี๋ยวนี้ ปลุกภาวดีออกมานี่ มีเรื่องการฮ้อนแนวใด บอกดู เว้าดู มันเป็นหยังก็เด้อเนี่ย เป็นหยังเจ้าจั่งมาซออีแม่ว่าอ้ายเป็นคนตีคนฆ่าเจ้า บ่ได้ซอ อันนี้คนเว้าความจริง เอา บ่แม่นผัวมึงตีบ่นะ สิมาผัวฉันตีได้จั่งใด ผัวฉันฮัก ผัวฉันแพงคือหยังนี่ตัว แพงปานไข่ในหินพุ้นตัว ผัวฉันน่ะนะ แพงจะว่าคุ้มตาแหล่เนาะ อันเจ้านั่นล่ะกับพี่นางนั่น เล่นโบกเล่นไพ่ อยู่กลางแผงไฮโล อยู่กลางท่งกลางท่า น้องบอก ผู้ใดบอกก็บ่เอาตั๊ว หมดสุดท้ายก็ตีน้องตีนุ่งอยู่กลางท่งกลางท่าพุ้นตั๊ว โอ้ย คันต่อหน้าอีแม่โตก็เว้าแบบนี้เนาะล่ะ กินกับปากอยากอยู่กับท้องก็รับเอาซะเถาะแม่ คันผัวโตตีก็ว่าผัวโตตี ซะอย่าว่าอ้ายเถาะ มัน สิ ผัวฉันสิมาตีได้จังใด ผัวฉันนั่นแบกไม้ไงขอนอยู่ผู้เดียว ตะลิโตน ตะลิโตนคือหยังนี่ตั๊ว จะแม่นเว้าเป็นเนาะ มันเฮ็ดอยู่ไส บ่เฮ็ดมันลงไปท่งนาจักเทื่อเด้อล่ะ ก็นั่นล่ะ ก็มีตั้งแต่ผัวฉันน่ะได้เฮ็ดผู้เดียวนั่น เจ้าเล่นโบกเล่นไพ่เล่นไฮโลกับพี่นางนั่น ผู้ใดบอกผู้ใดเตือนก็บ่ฟัง น้องไปเตือนก็ตีน้องตีนุ่งอยู่กลางท่งกลางท่า เอ้า แม่เอ้ย อันที่น้องสาวข่อยเว้ามามันบ่แม่นเด้แม่ ข่อยบ่ได้ตีจักเทื่อ อันตีน้องเดี๋ยวนี้แม่ ผู้ใดสิเชื่อสู เรื่องมันเกิดมาแล้ว แม่น ข่อยบ่มีหมาบ่ขี้ แม่น บ่เชื่อเจ้าก็ถามลูกไพร่เจ้าเบิ่งเปียง เอาเมียมึงมันก็พ้องมึง สันตะเนาะ ผู้ที่พ้องหมาตัวไหนมาหาเว้า เอา ก็ซั่นก็ถามหมวดยายนั่งอยู่นี่ เบิ่งดูแม่นบ่ บ่ใหญ่เจ้าว่า นั่น เพิ่นก็ เพิ่นเป็นพยานหลักฐานให้ผมได้เด้แม่ มันพยานหลักฐานนักสงฆ์อยู่นี่ ก็ไผเฮียนอื่นจะไปเชื่ออีหยังอยู่หั่น เอาเว้าจั่งเว้า เจ้าคือส่งเสียลูกสาวเจ้าหลายแท้แม่ เอา ฮะ มันเป็นหลักฐานที่แม่เห็น แม่น ที่ภาพว่าดีหูแตกตาแตกอยู่เนี่ย เป็นหยังจั่งสิมาแตกอยู่ในช่วง เอา แม่บอกให้ไผให้หน้าแข่งกันให้ถามแน่เอา แม่นอยู่แม่ เอาแม่ มันเป็นสูอิจฉาน้อง โอ้ย เจ้าก็คิดไปเนาะแม่เอ้ย ไปดีสิไปไสก็ไป จะมาหยัง เอาสิหนีจั่งใด๋หั่นเนี่ย ก็เฮือนผมคือกันตั๊วอยู่นี่แม่ แม่นบ่ภาวดี เป็นเจ้าของ เออ ก็แม่นล่ะ อันนี้ก็ลูก อันนั้นก็ลูก ข้อยมานำหาห่อข้าวซื่อๆ อีกอย่างข้อยบ่อยากผิดกับแม่กับน้องดอก คนสิเว้านินทาขวัญแม่ ภาวดีห่อข้าวอยู่ไส อ้ายสิลงไปท่ง สิมาห่อข้าวอีหยัง มีแต่ห่อ ไปนะ มีแต่ห่อค้อนแล้วอยู่นี่ เอา คือว่าจั่งซั่นล่ะเดี๋ยวเนี้ย เจ้าบ่ฮู้ เจ้าบ่ทราบหยังเลยติพี่ เออ ผัวมึงตีก็แล้วไป อ้ายบ่ได้ว่าดอก เรื่องส่ำนี้อ้ายรับเอาก็ได้ เพีย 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 เจ้าเห็นหยังบ่เนี่ย กระดาษหวยมึงติ บ่ อย่าบอกนะว่าซื้อหวยอีกอะ บ่ แม่นหยังอะ ที่ดินค่ะ โฉนดที่ดินค่ะ ฉันจะบอกให้ เอามาหยังเกเรเกเรดีอะ อีแม่ลาวไปโอนให้ฉันเบิดซุสิ่งซุอย่างแล้ว โอ้ย เซาบ่เชื่อดอก แม่นอยู่ติแม่เดี๋ยวนี้ อ้าว คุดตาแดงเมืองเกิ่งอยู่นี่ ที่ดิน 500 ไร่ เอาป๊าด 50 ตาถั่ว 500 ไร่ ศูนย์มาใส่ 55 แล้วใส่ เอาหลาย มีหลายปานนี้บ่มาเทศน์แม่มันดอก จอมปลวก 50 ว่า 500 พะนะ บ่นเบิดบ้านเฮานี่ แม่น โอ้ คือจั่งภาวดีว่านั่นล่ะ แม่ก็ไปโอนให้เขาว่าก่อนสิเข้ามานี่ เอาแม่ครับ เจ้าเฮ็ดจั่งซี้ได้จั่งใด เจ้าเฮ็ดบ่ถูกบ่ต้องเด้แม่ บ่ถูกหม่องใด เออ หม่องเจ้าฟังแต่ข้ามความข้างเดียวเนี่ยเด้แม่ เจ้าก็ฟังเหตุผลลูกชายแหน่ อีภาวดีน่ะมันเว้าซื่อๆ ที่จริงน่ะผัวมันตีตั๊วแม่ ข้อยบ่อยากเว้าดอก เจ้านั่นน่ะเป็นผู้ตี สิมาโทษผัวฉันนี่จั่งใด เจ้าอย่าไปเชื่อมันหลายแม่ มันมาล่อมูลเจ้าซะเด้ ข้อยว่าเดี๋ยวนี้ ล่อแม่มันจั่งใดก็จั่งว่ามูลกู เออ ก็ให้ลูกตัว แม่น คันเธอเฮ็ดอื่นจั่งซั่นก็จะอื่นเนาะ ใช่ แต่ซ้ำมันซ้ำมันถูกต้องนี่แม่เว้ย ใช่ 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 บ่ใช่แม่นเข้ากันปานกุดจี่กับขี้ควาย เอ้ย เดี๋ยวแนวใหม่นี่สูกูหาสิออกเว้ย เอาแม่เอ้ย จั่งใดก็แล้วแต่ เดี๋ยวนี้เจ้ามอบเวรเคนมูลให้ลูกสาวหล่าเจ้า แม่น แล้วผมได้หม่องใดซั่นแม่ เอามันยังหาสิได้อยู่ติเด้อ เอาก็ลูกคือกันแม่ แม่ แม่บอกว่าจั่งใดตั้งแต่ก่อนเฮ็ดไร่เฮ็ดนาเฮ็ดเวียกเฮ็ดงานแข่งกัน แม่น เฮ็ดดีก็ได้ดี ใช่ เฮ็ดบ่ดีสินขาดสาดเหียนก็บ่ให้เขียนโรงเรียนก็บ่ให้บุญนี่ติหูหัว หูอะ เจ้าก็บ่เห็น มึงว่ามันหยังเนี่ย งานมันหยัง แม่นหยังก็ฝ่ามือนั่นล่ะ มึงว่ามันนวดฝ่ามือติฝ่ามือเด้ เออ แม่ เฒ่าติ เจ้าเฒ่าแล้ว เจ้าก็สงบสติอารมณ์นี่แม่เอ้ย เอาเลยแม่ ใจเย็นๆ ลูกเต้านี่ ขอกราบขอไหว้เจ้าหลายๆ เถาะ บ่ต้องมากราบมาไหว้ไปไหว้พระอยู่วัด เออ เอา ถึงว่าเจ้ามอบให้น้องสาวหล่าแล้วแม่ มูลมังสังขยาอีพ่อลาวก็เคยเว้าเคยว่า ว่าสิ คันฮักก็ฮักท่อกัน แบ่งท่อกัน เจ้าเฮ็ดแบบนี้มันบ่ถูก ข้อยก็บ่ได้ว่าดอกแม่ เอา ต่อไปก็ค่อยจัดการปันส่วนแบ่งให้ข้อยใหม่ก็ได้แม่ เจ้าสิแบ่งอีกใหม่บ่น้องสาว มึงเป็นของมึงแล้วติล่ะ เออ ที่ดิน 50 ไร่นี่เป็นของนางสาวภาวดีสามารถกิจค่ะ แม่มึง ไฮ่นาเฮือนซานทั้งเล้าเขาเนี่ย เล้าเขา โอ้ เล้าเขาเนี่ย สิมาเล้าเขาอีหยัง อย่ามาก้าวเล้ากับฉัน นางเอ้ย แม่นล่ะ อ้ายเลี้ยงตัวมาพาตัวใหญ่แต่ตีนทอฝาหอย พอลาวจากตายปาไป อ้ายก็ฮักโต บ่เคยเฮ็ดให้เจ็บช้ำน้ำใจจักเทื่อล่ะเอ้ย อยากหยังอ้ายก็หามาสู่กิน สิไปไสมาไสอ้ายก็พาไปเที่ยวแต่น้อยเท่าใหญ่มาตามใจน้องสาวเบิด มึงได้ผัวมาแล้ว มึงอย่าไปฟังเขาหลาย เขาเป็นคนอื่นเด้ ล่ะ ก็ฟังแล้วก็ผัวฉันเนาะ ผัวฉันเนาะ ผัวฉันเด้ เขาสิมาปอกลอก พี่น่ะผัวฉันเด้พี่ เขาสิมาปอกลอก อิหยังก็แล้วแต่มันบ่คือพี่คือน้องเด้ล่ะเอ้ย เลือดมันเข้มกว่าน้ำเด้ล่ะ คำว่าเงินทองกำแก้วเนี่ยบ่มีพี่บ่มีน้องดอก ข้อยสิบอกให้ เอ้า ตัดขาดปั๊ดเลยล่ะ ข้อยสิว่าให้ เจ้าซื่อๆ ซะไป อ้ายพอเข้าใจแล้ว แสดงว่าโตนี่มาตั๋วอีแม่ เพื่อหลอกลวงเอามูลของลาวว่าอ้ายนี่เป็นบุคคลบ่ดี สิมาตั๋วนี่จั่งใด ข้อยก็เว้าความจริงเนาะ อันใดมึงก็ฮู้อยู่แก่ใจ อ้ายบ่ได้ว่าดอกล่ะ แต่ อย่ามาใกล้ๆ ให้กูมากอกใส่หัวจักบาด สิไปตายทางใดก็ไปโลด บ่มีน้ำหูน้ำตานั่นดอก หนีลงเฮือนฉันไป โอ้ เว้าจั่งเว้านี่สิไล่เฉดหัวอ้ายลงจากบ้านแล้วบ่ให้มาเฮ็ดอยู่เฮ็ดกินในไฮ่เลยติ แม่น ในสวนนี่เลยติโดด แม่น เอา คือสิใจดำแท้ล่ะ ที่ไฮ่ที่นาที่กลางที่บ้านนี่ก็เป็นของฉัน มูลมังมรดกนี่ก็เป็นของฉัน เป็นของนางสาวภาวดีคนเดียว โอ้ เจ้านั้นเป็นแค่ผู้อาศัย แม่ มาทางไหนกลับทางนั้นไป เจ้าได้ยินบ่แม่ ได้ยิน มันว่าเจ้าเป็นผู้อาศัยเด้อแม่ เอ้า แม่ก็อาศัยเขาอีหลี โอนให้เขาแล้วเนาะ แม่ฉัน ฉันเลี้ยงได้ ภาษาแม่ผู้เดียว แสดงว่า บ่ได้เลี้ยงบ่ได้ก็ส่ำหมาตั๊ว เจ้าก็ฮักแต่น้องลูกสาวล่ะ เจ้าบ่ฮักลูกชายเลยติแม่ ห้วย เฮ็ดให้ฮักก็จั่งฮัก เฮ็ดบ่ฮักกูก็บ่ฮักแล้ว แม่นอยู่แม่ แม่เอ้ย ผมได้เฮ็ดให้อยู่ให้กินซุปีมา บ่เคยว่า บ่เคยเว้าจักเทื่อ บ่เคยอ้างสรรพคุณอิหยังเจ้าของจักเทื่อ มามื้อนี้ผมอ้างซะเถาะแม่ ให้ผมขอแบ่งขอปันแหน่แม่ พอได้เพิ่งพาอาศัยแหน่แม่ สิเพิ่งสิพาอาศัยไส แต่ยังว่าก็บ่ให้ บ่มีหม่องอยู่ เจ้าบ่คิดเห็นหน้าอีพ่อติแม่ แม่เคยให้เจ้า แม่ก็โอนให้อีพ่อมันเบิดแล้ว เอ้า เว้าจั่งเว้า เจ้าบ่เคยว่าสิสนใจลูกเต้าผู้ใหญ่เลยติแม่ บ่ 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 อย่าเว้าล้อเล่หลาย เอาจั่ง อดซับอดซ่อน มึงแม่ใหญ่ทางนอกก็จักเป็นหยังอีนี่ก็ได้ เห็นเขาให้ก็ให้นะ แม่ครับ คันจั่งซั้น คันเจ้าบ่สนใจลูกผู้ใหญ่ ก็ให้เจ้าอยู่กับเขา แต่ว่าให้เจ้าระวังตัวไว้ คันมันเกิดปัญหาแนวใด คันเกิดปัญหาแนวใด เจ้าอย่าลืมไปหาข้อยเด้อแม่ อุ้ย ทำท่าใจดีแท้เนาะ คำเอ้ย บ่ คำเอ้ย เจ้าอย่าลืมไปบ้านหนองบัวหาข้อยเด้อแม่ เออ กูสิจำคำเว้าไว้ กูสิอุดปากสะบาดหน้า ไปจ้างก็บ่มีมื้อนั้นเด้อ จะบอกให้ ใช่ ภาวดี แม่นหยัง ได้มูลเบิดซุแนวแล้วแม่นบ่ล่ะ แม่น ให้โตเบิ่งแม่เด้อ ดูแลลาวให้ดี บ่ยากดอก ภาษาอีแม่ผู้เดียวนี่สิ ข้อยไปพาไปตึกสะดุ้งก็ได้แม่ข้อยนั่น มึงอย่าเว้าให้แม่เจ็บช้ำน้ำใจเด้อ คันอยู่บ้านอยู่ซอง มึงอย่าเฮ็ดคืออ้ายเด้อล่ะเด้อ ไปโลด จำไว้ เออ แม่ครับ รักษาสุขภาพเด้อแม่ กินยาตามเวลาหมอบอกเด้อแม่ โอ้ย มันเป็นอีหยังกะดักกะด้อ สิว่าพี่เราพันหยังเนาะ มันกินยาตามเวลาอยู่นี่ มันสิไปก็ไป แต่กูรำคาญ ข้อยห่วงเจ้า เจ้าอย่ารำคาญลูกเต้าเถาะ ให้ข้อยขอบอกเจ้าไว้ ให้เจ้าจำจื่อไว้เด้อ หากมื้อใดอีภาวดีมันว่าให้เจ้า ไล่เจ้า บ่ดูแลเจ้า มันเฮ็ดกับเจ้าบ่ดี เจ้าอย่าลืมคิดพ้อลูกเต้า ลูกชายผู้นี้เด้อแม่ บ่ กูบ่จำแนวบ่ดี มันหกสมอง เอา คันจั่งซั้นผมก็บ่อยู่ก็ได้ ผมสิพาลูกพาเมียไปอยู่นำพ่อเฒ่าแม่เฒ่าดอก ทางบ้านหนองบัว ไปเลย แม่ แม่น คันเจ้าอยากกินทอดปลาก็ไปบ้านหนองบัวเด้อ กุ้ง ก้อยกุ้งก็มี คนกินไข่อยู่นี่แหละเจ้า บ่ยากดอก ภาษาแม่ผู้เดียวน่ะ ข้อยสิพาลาวไปอยู่นำแม่ใหญ่บุญหนาพุ้น โอ้ย อีไปไวเถอะ แม่มันแซงเจ้าเด้อ แล้วก็บ่ได้ยินดอกแนวจั่งซี้ คนเสียงหัวอุ่นว่ะ โอ้ย มาเสียใจแท้เนาะแม่ใหญ่เฒ่าเอ้ย คือเป็นแนวนี้เนาะ แม่กับน้องก็ได้ นี่หนึ่ง เป็นปางแค้น เสนละกำโพดช้ำยิ่ง เมื่อได้ฮู้ดอกความจริง ว่ามารดาฮักแต่น้อง บ่มองสิ่งดอกเบื้องต้น บ่คือเลขต้น เลขต้น เอาเมียใหม่มาเนาเฮือน เพี้ยนจนหมดกำลังแฮง เต่งตามดอกจนสิ้น คำปิ่นลิ้นบ่เคยเว้า เฮาตัวเดียวบ่เคย ยง ฮักคุณแม่ของเจ้าของ เสมือนพรหมเทพฟ้า ได้ย่องอยู่ส่ำยัง ความบ่ดียัดใส่บาง เอาขี้คั่งดอกปิดตาย ตัวเป็นชายบ่ไว้ตีน ปากโกนบ่เคยล่วง จิตทั้งปวงดอกทนโสม หนักหรือเบา เอาทุกอย่าง แม่เพิ่นฮักแตกต่าง เชื่อแต่ทั้งผู้น้อง ลดหมองเศร้าเก้าใจ เด่นน้อง มรดกแม่บ่ให้ ชิ้นหนึ่งบ่เคยขอ มันพอใจไปหมด เพราะว่าทำดีแล้ว ว่าสิกินดอกหัวแหว เจอมันแก้วที่หัวเน่า แม่บ่ให้ก็บ่เอา ผมบ่เอาก็ได้ดอกแม่ แนวใดก็ได้ เปลี่ยนมูดเปลี่ยนเวลา กูไปหาเล่น แม่ผมเอ้ย แม่บ่ให้ก็บ่เอา ตีนมือมีดอกอยู่แล้ว คงหาได้คันบ่ตาย อีแม่เอ้ย เชื่อแต่ทั้งผู้น้อง ละหมองเศร้าเก้าใจ น้อแม่น้อ แม่นสิทุกข์ยากไร้ อย่าเจ็บป่วยก็พอใจ ค่อยอยู่ไปกินไป ค่อยหาสิพามม ผีบ่ชมแต่คนย่องนะ ก็พอใจบ่ฮ้อนเฮง แม่ใหญ่เอ้ย อดสาทำดอกดีเสียงนะ แข่งน้องสาวเอาแล้วแพ้ ถือเป็นเรื่องแห่งกีฬา แพ้เขาแล้วล่ะแม่ใหญ่เอ้ย ความดีมันสิแพ้ความบ่ดีก็มันฮู้ไป เนาะพ่อตา ขอบคุณเด้อพ่อเด้อ ซื้อเอาใหม่เนาะพ่อเนาะ 100 นี่ซื้อนาน่ะติ แบนมื้อนั้นเด้อมัน โอ้ย ก็สิบัดกะเอารวยจนได้ซื้อนาปานนั้น เอา ชีวิตกินติ เจ้าก็บ่เบิ่งลูกเบิ่งเต้า อีพ่อลาวเบิ่งลูกเบิ่งเต้าก็ดีเด้อตัวแม่ ก็แล้วแต่แล้ว อีแม่เอ้ย ผีบ่ชมแต่คนย่องนะ ก็พอใจบ่ฮ้อนเฮง อดสาทำดอกดีเสียงนะ แข่งน้องสาวเอาแล้วแพ้ เอาแล้วแพ้ ถือเป็นเรื่องแห่งกีฬานะ โอ้ย ในตอนนี้เมธิยาพาเมียย้ายออกไปอยู่ลำพังสองนะ หาใบตองมามุงบัง แคบฝาดอกเฮือนแอม แผ่นกระดานปูพื้นนะ เอาฝากดอกไม้ไผ่ แม่นสิทุกข์ก็สุขใจ เพราะว่าเมียบ่อยากยุ่งงานคำเว้าก็ของกันเด่นน้องนะ แต่มื้อนั้นฮอดมื้อนี้ทำหน้าที่ดอกเมียผัว ยกครอบครัวและฐานะจนได้เฮือนมุงเป็นนะ แผ่นกระดานดอกปูพื้น เบิ่งเสาเฮือนปานไม้เสียน อยากขอว่าความเพียรมันขยันดอกเลี้ยงก้าว จึงพาให้ฮุ่งเจริญ น้องนะ มีแต่คนอยากเอิ้นเว้าต่อเอื้อตาม บ่คือยามเฮาจนหมู่คนขยันเย้ย คำพังเพยเพิ่นจะเว้า แต่ได้มาโพดถืกนี้ ทุกข์เพิ่นบ่ดอกว่าดี มีจังว่าพี่น้องลุงป้าโพดว่าหลานนะ อ้าว แม่นสินุ่งผ้าฝ้าย เพิ่นก็ว่าดอกแพรไหม นุ่งแพรไหมยามเฮาจน ก็ว่าเป็นดอกแพรได้ จบบรรยายคติขอ ขอโยนเข้าบ้านใหม่ แม่ใหญ่เอ้ย ดูกสิขวางนั้นขออภัย ขอถามเบิ่งอีกครั้ง ฟังแล้ว ให้เห็นต่อไปนะ สิจังใด คุณยา น นั่นแล้ว หลังจากนายเมธิยะแม่ใหญ่ถูกแม่และน้องสาวขับไล่ออกจากบ้าน นายเมธิยะก็ไปอยู่บ้านเมียแม่ใหญ่ บ้านพ่อเฒ่าแม่เฒ่า เพิ่นแบ่งที่ให้ พอได้พึ่งพาอาศัย หลังจากนั้นก็ขยันขันแข็ง ยามมื้อแลงก็ไหว้พระสวดมนต์ระลึกถึงคุณบิดามารดา ให้เพิ่นคุ้มครองแม่ใหญ่ จนว่าเมธิยะนี่มีกำลังใจขึ้นมา ขยันขันแข็ง ก็เลยเกิดปาฏิหาริย์แม่ใหญ่จั่งใด นายเมธิยะเกิดร่ำรวยขึ้นมาแม่ใหญ่ ไทบ้านไทเมืองก็นับถือถือหน้า ยกให้นายเมธิยะเป็นผู้นำบ้าน หรือว่าผู้ใหญ่บ้านก็ว่าได้แม่ใหญ่ แล้วผู้ข้าก็ทำบุญทำกุศลอยู่ตลอด ซอยคนในหมู่บ้านนั่น จนเพิ่นไว้วางใจสู่อันสู่แนว เมธิยะกับเมียก็อยู่โดยมีความสุขสำราญใจ บัดนี้แม่ใหญ่ บัดนี้ไปกล่าวฝ่ายผู้เป็นแม่กับน้อง เพิ่นสิออกเอ่ยเผยวาจาเรื่องราวนั้นเป็นจั่งใด สดับรับฟังติดตามนิทานธรรมได้จากพระอาจารย์ประจวบ อาจารย์แซมมี่ สืบต่อไป อาราธนานิมนต์ข้าน้อย คุณยายเอ้ย ไล่เสี้ยนหนึ่งลงเฮียนแล้วก็ยังอยู่เสี้ยนหนึ่งซะเด้แม่ใหญ่ อันเสี้ยนใดว่าซั่นติ อันเสี้ยนเฒ่าๆ นั่งอยู่เฮียนข้อยนี่ล่ะแม่ใหญ่ บ่เฮ็ดบ่สร้างบ่แปลงหยัง เว้าตั้งแต่พื้นลูกพื้นเต้าให้ผู้อื่นฟัง ขึ้นบ้านเหนือลงเฮือนใต้ไปเว้าพื้นลูกเขยเขาฟังว่าไปเล่นโบกเล่นไพ่ไฮโลจั่งซั้นจั่งซี้ ข้อยบ่โซบ่มั่งบ่มีก็ย้อนว่ามีโตอับปีจั่งใดอยู่ในเฮียนในซานนี่ล่ะ บะ มื้อนี้เป็นจั่งใดก็ตามซ่าง ข้อยสิลองเว้ากับแม่จักข้อยจักบาทเบิ่งกะว่า แม่ แม่เอ้ย อันนั้นล่ะ อันแม่นเจ้าเฮ็ดหยังกุกกุกกักกักอยู่ในเฮียน ออกมาหน้าบ้านจักบางจักคราวเบิ่งก่อนนา โอ้ย ก็ซักผ้าตากผ้าอยู่นี่ดี เฮ็ดหยัง มีหยังว่ามาตั๊ว อันข้อยๆ ถามแหน่ แต่ละมื้อแต่ละเว็นเจ้าบ่เฮ็ดบ่สร้างหยังติแม่ อ้าว ฮะ มาสร้างว่า ข้าวกะแม่นึ่ง เฮือนกะแม่ถู ผ้ากะแม่ซัก น้ำอยู่ห้องในบ่มี เออ แนวนั้นข้อยบ่ได้ว่าดอก ที่มาถามว่าเฮ็ดหยังวะ ที่ว่าข้อยเจ้าบ่เฮ็ดบ่สร้างหยังนั่นน่ะ ย้อนว่าปากเจ้านั่นน่ะ มันพาเป็นพาไป ข้อยถามแหน่ ไปบ้านเหนือลงเฮือนใต้ เจ้าเป็นหยังคือไปเว้าพื้นลูกพื้นเต้าให้เขาฟัง ว่าไปซื้อจ่ายขายกินเบิด มูลมั่งมรดกโอนให้เขาไปเบิดแล้ว เจ้าน่ะมันแค่ผู้อาศัยเด้แม่ ฮะ ข้อยนี่มันเป็นเจ้าของบ้าน เจ้าสิเว้าหยังก็เกรงใจเจ้าของบ้านเขาแหน่แม่ คันมันเป็นจั่งซี้มันอยู่นำกันบ่ได้เด้แม่ ภาวดีน้อยบ่พอใจสิเลี้ยงแม่ เจ้าน่ะนำมื้อเฒ่านำมื้อแก่ไปตายถิ่มทางใดเจ้าก็ไปซะไปแม่ไป ลงเฮียนลงซานก็ไปซะไป มันความเว้าว่าได้มูลแล้วสิเลี้ยงแม่ให้เป็นธรรม เจ้าของเล่นไพ่เล่นโบกบ่หมางก็ว่าแม่ เจ้าของขายเฮือนขายซานขายไฮ่ขายนาก็ว่าแม่ เจ้าก็ขายอีหลี ไทบ้านไทเมืองเขาก็ฮู้จัก เขาก็เว้าเองเขาเด้ล่ะลูก เอาแล้วมันสิเป็นหยังล่ะ ขายมูลขายมั่งมันก็มูลมั่งสังขยาของข้อยเด้ล่ะแม่ มันก็เป็นสิทธิ์ของข้อยเด้ล่ะ ข้อยซื้อจ่ายขายกินมันก็เป็นสิทธิ์ของข้อยเด้ล่ะ เจ้าสิมายุ่งมายากยากหยังนำเขา อันซ่านว่าโตอับปีจั่งใดอยู่ในเฮียนในซานนี่ก็ย้อนเจ้านี่ล่ะ ไป หนีลงเฮียนลงซานข้อยไปซะไปแม่ไป คันมันอยู่จั่งซี้มันอยู่นำกันบ่ได้ดอกแม่ แม่บ่ได้เว้า แม่บ่ได้ยุ่ง ไทบ้านเขาว่าเอง เขาเว้าของเขา ผู้ใดสิไปห้ามคนเว้าในนรกเอ้ย นี่ ตัวสักขีเท่านั้น ที่รถเขียนยังนะ โอ้ยยายโอ้ย แม่ก็บ่สนใจ เพราะว่าสาว นาย หน้าพ่อปัญญำถืกหินนะ โอ้ยเด่นน้องสมพอปีนก็ต้องปีนนะ หน้ามือเป็นลางมือโทรสั่งขี่เผาผ่าน จิตใจก็เลยฮ้อนนะ เฒ่าปากบอน เฒ่าฟันหลุย เฒ่าหัวขาว เฒ่าหนังเหี่ยว เฒ่าหูหนักเว้าเลี้ยวจาเว้าบ่อยู่ความนะ เมียนางเฒ่าเจ้า เจ้าเขาบ่ยองเม็ดงาเดียวนะ เที่ยวนิทานวงสร้างตัว อยู่ไปตันเดนคุ้มนะ ไทย ซุมใด เขาก็เว้าว่าจันดอกนั้นนี่ ว่าแต่ข้อยบ่ดี คนซังข้อยย้อนเจ้าจาเว้าให้เพิ่นซังนะ ข้อยดังไปทั่วบ้าน เจ็ดย่านดอกหัวเมืองมีชื่อเสียงในทางดี ก็ยอมไข้ในหัวแยมนะ ในคำแถมเป็นคำสวม โลดเขตฟันจนเนื้อสั่นละ โอ้ย น้องข้อยบ่แม่นอรหันต์ พอสิอดไม่ได้ใจหาย ก็นายเป็นเหลือแฮง ข้อยว่าสิเป็นการทำชั่ว ที่มัวมอง ว่าสิเดินดอกตามของ เจ้าก็มาดอกขัดท่า ตายซ้ำซาเฒ่าผี ยำเฒ่าผี ตำเฒ่าแฮงมน อยู่ไปโดนกว่านี้ไปแม่ เฒ่าหาเอ้ยแล้วละเด้อ เฒ่าเวนเอ้ยนี่นอน ไป ลงแฮงลงเฮียนลงซานเขาไปซะไปแม่ มาทางไหนกลับทางนั้น ตายบ่ตายก็พอเผาได้แล้วล่ะเจ้าน่ะ ไป บัดนี้ มารดาเจ้าได้ยินคำลูกสาว ปวดหัวใจอยู่เจ้าเจ้า ผู้ปันความใส่น้อง น้ำตาน้องแก้ว ฮ้องขึ้น ให้ไทบ้านไทเมืองเขามาเว้าพื้นข้อย สะบ่สักแงกๆ ตายลงนั่นเนาะ เนาะ เหตุนี้นั่น น้ำตาตกแก้ม แนวกะบนลำพอนไปเลี้ยงมา ยังมีทุกแล้วเศร้า ซั่วก็หมาพุ้นโตเจ้า เปรียบหยังใส่หมาเนี่ยน่ะ เลี้ยงลูกมาจนว่าเฒ่า นักเรียบกัดคน พ่อบ่ยัง เจ้าบ่มีผู้ย้าน เจ้าละข้าแกง เว้าความเว้าคมแม่เนาะลูกเอ้ย บ่พอใจกะคาบข้อยแล่นอ้อมบ้านซะเถอะแม่ ข้อยสิแคร์หยังภาษาผู้เฒ่าซื่อๆ นั่น หนีลงเฮียนข้อยไป ลากคำเอ้ย บัดเลี้ยงใหญ่แล้ว เจ้าปัดเอางกเกิด นาแม่ไปสารพัดล้วนแต่ แสลงเมียเกินเป็น อยากตายเด้อสิสวง หล่า แม่นหยัง ให้แม่อยู่นำแน่ลูก เฮียนกะแม่สร้าง นากะแม่เฮ็ดไว้ สิให้แม่หนีไปอยู่ไส อ้าว ก็ยังบอกว่าบ่ให้อยู่ อันนี้มันเฮียนนาเฮียนซานฉัน เจ้าน่ะบ่มีสิทธิ์มีสาอีหยังแล้ว ได้แล้ว ฟ้าวไป เจ้าบ่แย่เนาะลูก แม่ขอเงินจักห้าจัก 10 นี่ล่ะ กันบ่ให้อยู่ก็ได้ สิมาขอ 10 ขอห้าหยังอยู่นี่ ตั้งแต่โศกแต่เศร้าปานนี้เจ้าภาพยังบ่ลุกใส่พ่อร้อยอยู่แหม เงินเพิ่น บ่แม่นเงินเฮาล่ะ เพิ่นใจดี เพิ่นก็จั่งสิให้ดอก บ่ใส่ปานนี้บ่ลุกให้มันฮู้ไปตัวเจ้าภาพนี่ เว้าเรื่องเฮือนเฮานี่นะลูกเอ้ย เจ้าเป็นหยังจั่งเป็นคนใจดำ ออกกระดัดกระดอแท้ บ่พอใจก็ซัดตายแล้วนั่น เงินประกันชีวิตมาใส่ได้แม่ ลาคำเบิดแล้วยังอยู่ เอานี่เอ้ย ขอขอบบุญขอบคุณเด้อ เงินร้อยนี่ก็ได้ ข้อยสิบ่ใส่ดอกเฒ่า เฮือนเจ้ากว้าง บ่ให้ข้อยอยู่นำในเป็นหยังเฒ่า ลูกข้อย ใส่ก็ใส่ผู้เดียวเนาะ เห็นว่าโศกผู้เดียวก็ใส่ผู้เดียวเนาะ เอาผู้บ่าวเก่าเพิ่นใส่จั่งใดก็ได้ เจ้าอย่ายากนำเขาเฒ่า เห็นว่าเป็นผู้สาวผู้บ่าวเก่าก็ใส่แต่ให้กันเนาะ จักหน่อยเพิ่นสิให้ฮอดใบร้อย ใบ 500 เพิ่นนี้อยู่นี่สู ลาคำเอ้ย บัดใหญ่แล้ว เจ้าปัดเล่ากัด ด่าแม่ไปสารพัด ล้วนแต่คน แสลง แม่เป็นเฮาอยากตายเด้อ สิสวง บอกหยังแน่กะว่าตัว เฮาหยังแน่กะว่าหาย คือมันหายยิ่งกว่าหยังนะ ลาคำเอ้ย คันว่าแม่หนีไปแล้ว เจ้าสิพึ่งอาศัยไผคำเอ้ย มีที่ยาอ้ายเจ้าหนีไปก็ย้อนมูลเพียงนี้ นี่ล่ะน้อยเป็นมาลูกบ่ดี ทำแต่สิ่งที่เน่าๆ แม่นคนทุกข์โศกเศร้าสิไกลเจ้าดอกหังนี้ คันบ่ให้อยู่อีหลี ข้าวก็บ่ให้ เงินก็บ่ให้ อาศัยเพื่อนบ้านเพิ่นจั่งได้พอติดตีนติดมือ แม่ก็ไปก่อนเด้อหล่า อยากอายปานใดแม่ก็สิไปอยู่นำอ้ายเจ้ามีทิยะพุ้นล่ะ ไปเลย บ่มีน้ำหูน้ำตานำดอก คันบ่มีหม่องอยู่อีหลีไปอยู่นำแม่ใหญ่บุญหนาเด้อ แม่ก็บ่ได้ซ้ำได้ตื่ม บ่แข่งลูกแซงเต้าดอกลูกเอ้ย เดี๋ยวลูกเต้าสิหากินบ่ขึ้นบ่เกิน ให้เจ้าอยู่ดีมีสุข แม่สิไปก่อนเด้อหล่า บ่แล้วล่ะข้อย ไปโลด ป้าไป บ่มีคำม่วนจักคำในตอนนี้ดอกข้อย ลูกข้อย บ่คือลูกเจ้า อย่ามาอยู่เป็นโตอัปปีจันได้ในเฮือนในซาน ข้อยเอา ให้ลูกให้เต้าเขาอยู่ เด้ แต่ว่ามันบ่เป็นจังซั่น โอ้ย ลา ลา ลาโต ดอกฟ้า เจ้าผู้ข้าคุณสม แม่สิขอเกือกตมอยู่คือควาย บ่ไหวบ่นั่งนะ ว่าเดินทางคนละเส้น ดวงตาเว้นคนละหน่วย กินน้ำคนละถ้วย กินกล้วยคนละเครือนะ แม่นี่เปรียบเหมือนข้าวเหี่ย คนบ่หว่านประสงค์บ่ง เจ้าเป็นหงส์แม่เป็นกา มันร่วมกันบ่มีได้ หล่า ลูกพ่อเจ้าให้แม่ขอสักเปียงได้บ่ พอได้เบิ่งเป็นหมู่นำทางดอกลูก เอาไว้อยู่นี่มันก็เป็นตัวอัปปีจัญไรทั้งสองทางสองฝ่าย โอ้ย เอาไปซะแต่แม่ ไปเทิงผัวเจ้า ไปเทิงเจ้า ไปเทิงลูกเจ้านั่น ไปเกิดทางใดก็ไป ไปตายทางใดก็ไป บ่มีน้ำหูน้ำตานำดอก แม่ข่อยสิบอกให้ คันอยากสิแตกก็ไปแดกอยู่วัดพุ้นเด้อ ข้าวนั่น พอจะได้ลูกสามีแล้ว ก็เดินเล่าลงในหลายเดือน หลายวันยังเดินไปตามนั้น กำอันไหนเด้อนอ สร้างมานำบัดก่อนเก่ง ผู้ฟังเอ้ย ลูกผู้ใหญ่ โอ้ สิเบิ่งเมียเทพน้อพี่น้อง ติดตามเรื่องนิทานนั้นลันเดิกแกยม เดิมนอน เมื่อแม่ตุลุนีถูกลูกสาวของตนขับไล่ออกจากบ้านแล้ว นางก็ซมซานไปจากบ้านก็เป็นเดือน เดินซมซานด้วยความอายว่ายังจะไปหาลูกชายของตน อายแสนอายแต่ไม่มีที่พึ่ง คิดถึงคำที่ตัวเองไล่ลูกชายของตน วันไหนน้ำตาตกวันนั้น โอ้ย บ่มีหม่องไป มีเท่านี้ข่อยแหม ข่อยสิไปอยู่นำลูกชายข่อย คันหากเขาบ่อยู่ บ่ให้อยู่อีหลี ก็สิแม่นบ่เฒ่า ข่อยบ่ไล่เจ้าของเฮือนออกดอก เจ้าให้ข่อยอยู่นำเด้อ หาลูกบ่เลี้ยงเด้อ แม่นบ่ เออ คันจั่งซั้นข่อยก็มีตัวเลือกอยู่ คันจั่ง คุณโยมเอ้ย เพิ่นว่าคุณพ่อแม่นั้นหนักก้ำเกิ่งธรณี แม่นสิหาแนวซ่าเกิ่งหยังบ่มีได้ คันได้นั่งแท่นเทิงประดับฟอกคำมุก อย่าสะลืมความทุกข์ผู้นั่งทนเกาฮีน ฝ่ายเมธิยาก็มาอยู่ทางบ้านหนองบัวพี้ละแม่ใหญ่ เจริญรุ่งเรือง เฮือนหลังบักใหญ่ เป็นผู้ใหญ่บ้านแล้วเด้ มื้อนี้ก็เป็นมื้อสันวันดี ผู้ข้าได้จัดงานทำบุญหาเฒ่าพ่อ รูปภาพก็ตั้งไว้นี่ แต่ว่ามานั่งคิดฮอดผู้เป็นแม่แท้น้อ ลาวสิฮู้บ่น้อ ลาวสิอยู่จั่งใดน้อ เชิญเด้อพี่น้องทั้งหลายเอ้ย มาร่วมบุญนำกันเด้อ เมธิยาเอาบุญฌาปนกิจ เอาบุญอุทิศ คือเจ้าภาพเฮ็ดในมื้อนี้ แล้วให้ผู้เป็นพ่อมากินมาทานนำกันเด้อแม่เด้อ ให้มีความสุขความเจริญ สู่ผู้สู่คนเด้อ ผู้มาแล้วก็ดี โอ้ย ผู้ใด เฮือนหลังนี้เพิ่นเฮ็ดบุญแจกข้าวบ่หือ ย่างมาล้าเมื่อย 2-3 มื้อแล้ว ได้กินแต่น้ำ เปิดน้ำกินน้ำก๊อกน้ำวัด เพิ่นสิบ่เอิดอยู่บ่หือ ผู้ใดมา ไปหากินข้าวนำเพิ่นนะ หาจักเป็นไทแขก เพิ่นก็สิบ่เรียกดอกติเนาะ ว่าบ้านใดก็ได้ โอ้ย บ่แม่นผู้ใดเนาะ ปกหัวอุญูอุญูมาแข่งแดดมาคักแท้เนาะ ไอ้พ่อเจ้างานเอ้ย ผู้ข้าขอกินข้าวกินน้ำนำ ได้เป็นหยังน้อเจ้าค่ะ มาคุ้นคักแท้เนาะนี่ ผู้เฒ่าผู้นี้แม่เนาะ เอิ้นลาวมากินข้าวกินน้ำก็นำเป็นตาหลูโตนแท้ ยายเอ้ย มากินข้าวนำหมู่เด้อ เพียในปะรำพิธี พี่ยายเฒ่า โอ้ย คือปกหัวอุญูเป็นตาฮ้อนแฮง มันแดดออกคักออกแน่จนพระอาทิตย์ทรงกลด ผู้ข้าก็เลยเป็นวินแดด อ้าว ย่านสลบสลายไปกับฟ้องกัน เอา เลยคุ้มห้อง มา คุ้ม มากินน้ำส้มน้ำหวาน ผ้าก็ออกจากหัวให้เบิ่งหน้าสัดๆ เบิ่งกันนะเด้อเนี่ย โอ้ย กิน อันนี้ น้ำ เฮือนผู้ใหญ่บ้านเด้อยายเด้อ มากินข้าวกินปลา กำลังทำบุญอยู่นี่ มา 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 แซ่บบ่น้ำส้ม กาแฟ แซ่บ แซ่บ โอ้ เจ้าค่ะ ขอบคุณพระเจ้า ขอบคุณเด้อจ้า ที่ต้อนรับไปป่าใส โอ้ย ยายนี่บ่ใคร่ไปไสมาไว ไปไวมาไวบ่ได้ดอก อันผู้ข้าว่าขออยากกินข้าวกินน้ำจักคำแหน่เด้อ ท่านเจ้าค่ะ พ่อ คือเห็นป้ายเป็นเฮือนพ่อผู้ใหญ่บ้านติเจ้าค่ะ แม่นป้ายพ่อผู้ใหญ่บ้านล่ะ อ่านเบิ่งแล้วบ่ อ่านแล้วเจ้าค่ะ เห็นเขียนไว้ เออ ครับ นี่ล่ะ ผู้ใหญ่บ้าน ให้ถามแหน่เถาะคุณยายเอ้ย ฮู้จักอยู่เด้ยายเฒ่าว่าเป็นแม่เจ้าของสิทำท่า เอ๊ะ ซะก่อน อัน แม่นลูกน้องสาวข่อยมันอาละวาดลาวอีกแล้วคือใด ยายเฒ่าเอ้ย เอ๊ะ เจ้ามาแต่บ้านใดเมืองใด คือบ่เคยพ้อหน้าพ้อตาจักเทื่อ เอ๊ะ รูปเฒ่าห่านั่นคือรูปผัวกูแท้วะ มาเบิ่งคักแท้ เบิ่งรูปภาพมัน โอ้ย มาเฮ็ดคือแท้ล่ะยาย คือหยังจ้ะ คือจั่งซุมอยู่ฝายาหม่อง ลิง โอ้ย กูขาตาบ่ดีซั้นเด้ ส่องเบิ่งคักเบิ่งแน่ มันผู้ใดล่ะ คือสิฮู้จักกันแท้ เบิ่งคักเบิ่งแน่แท้ อันรูปตั้งอยู่หั่นแม่นรูปผู้ใดน้อเจ้าค่ะ โอ้ย รูปพ่อผู้ใหญ่บ้านนี่ล่ะยาย ติ แม่น คือผู้ใด เอา เจ้าว่า เอา คุ้นบ่ คือผัวผู้ข้านี่ นามสกุลก็คือเด้ แม่น อ่านเบิ่ง หน้าก็คือ ก็ยังว่า ก็ยังว่า ของแท้ล่ะนะ เฮ็ดบุญหาเพิ่นติจ้ะ แม่น เฮ็ดบุญหาผู้นี้ละ โอ้ย โมทนาบุญนำเด้อจ้า ผู้ข้ากินข้าวกินน้ำอิ่มแล้ว ก็สิไปเฮียจากเด้อเจ้าค่ะ เอา เดี๋ยว ฟ้าวไปยาย แม่นหยัง เจ้าเบิ่งคักๆ เจ้าเห็นรูปภาพแล้วแม่นบ่ เห็นอยู่จ้ะ บัดนี้เจ้าเบิ่งหน้าผู้ใหญ่บ้านดูบัดนี้ คุ้นบ่ยาย ก็คุ้นอยู่ แต่บ่คุ้นแต่หัวล้านนี่ล่ะ มันไปหลายกว่าเก่าบ่ยาย ไปหลายกว่าเก่า ทั้งหน้าบ่เห็นมีผมพอเส้นเลยล่ะ เศรษฐีนี่หัวล้านซุคน โอ้ ก็ย้อนผู้ข้าทุกข์ ก็เป็นผู้ข้าหัวบ่ล้าน ยายเบิ่งคักๆ เด้อ เปิดผ้าเบิ่งดีๆ เบิ่งตีตาเบิ่งดี เจ้าว่าแม่นผู้ใดเนี่ย เอ้า เบิ่งไปเบิ่งมาก็คือลูกผู้ข้ามีที่อยู่หั่นล่ะ แต่ว่าผู้ข้าก็บ่กล้าแอบแฝง เดี๋ยวเพิ่นสิว่าเป็นปอบ โอ้ จำได้คับคล้ายคับคา คือบ่คือเป็นซั่นล่ะวะติ ก็คล้ายอยู่ คืออยู่ ห่ามันคนคือกัน แต่ว่าก็ทรงอ้วนกว่าเก่าจังซี่นะ หัวก็ล้านกว่าเก่าจังซี่นี่ ผู้ข้าเลยบ่มั่นใจปานใด นี่คือบารมีพ่อแม่เพิ่นให้มา คุณงามความดีเพิ่นสอนมา เอ้า ยาย จ๋า เจ้าเบิ่งข่อยคักๆ อันนี้บ่แม่นผู้อื่นผู้ไกลเด้ ไผล่ะ อันนี้เมธิยะเด้แม่ จื่อได้บ่ เมธิยะลูกชายเจ้าคักๆ เด้เดี๋ยวเนี้ย เฮ้อ เมธิยะ อุ้ย มันบ่แม่นดอกพ่อผู้ใหญ่บ้าน บ่แม่นจังใด แม่นผู้ข้ามาแต่ไกลอยากอายคนก็บ่กล้าแอบแฝงว่าเป็นแม่ สิว่าหาว่าผู้ข้าเป็นแม่ผู้ใหญ่บ้านอีกแล้วหั่นบัด เอา บ่ได้ว่าดอกยาย เจ้าก็เบิ่งคักๆ เจ้าแม่ผมอีหลีเด้ อันรูปภาพตั้งอยู่นี่กำลังทำบุญนี่ก็เป็นรูปสามีเจ้าหรือผัวเจ้า อีพ่อ จังว่ามันคือกันกับรูปเฒ่าอุ้มมาอยู่นี่ ก็ว่ามันคือกันเด้เดี๋ยว เอา เบิ่งคักๆ ใส่กันซะ แม่นแท้บ่ ก็แม่นอยู่ คันว่าเมธิยาลูกแม่อีหลี คันว่าพ่อผู้ใหญ่บ้านเป็นลูกยายอีหลี ยายขอถามคำถาม ถามปัญหา ถามปัญหาธรรมแนวหนึ่งสิได้บ่ ก็ลองว่าเบิ่งแม่เดี๋ยวเนี่ย คันพ่อผู้ใหญ่บ้านตอบปัญหาของผู้ข้าได้ ผู้ข้าจังสิยอมรับว่าเป็นลูก บ่ได้ถือสิทธิ์หาว่าผู้ข้าสิเก่งสิกล้า ว่าสิมีสิทธิมาแต่ไสล่ะ ผู้ข้าในฐานะที่เคยเป็นแม่ของแม่คนผู้หนึ่ง เคยสอนลูกสอนเต้าให้ฮู้จักคุณบุญคุณของพ่อของแม่ ลูกผู้ข้านี่มีผู้หนึ่งที่บ่ดี มีผู้หนึ่งดี แต่ว่าผู้ดีนี่ดีคักอีหลีลูกชายนี่ โอ้ แสดงว่าผู้ที่เจ้าอยู่นำนี่เขาบ่ดีติเดา บ่ อีอันลูกหล้านี่ มันบ่ดีดอก อีบ่ดี เอา ชื่อว่าจังใดเกาะลูกสาวเจ้า ชื่ออีบ่ดี เอ้า มันมีอยู่บ่อีบ่ดีเดี๋ยวนี้ ก็บ่มีล่ะ มันก็ชื่อภาวดีแหละ ก็เลยเปลี่ยนให้มันใหม่ มันบ่ดี มันไล่ผู้ข้าหนีแหม โอ้ ก็ว่า ก็เลยว่าเขาบ่ดี จ้า แสดงว่าภาวดีนั่น มันเฮ็ดให้เจ้าเห็นแล้วว่าเป็นคนจังใด แม่น คือพ่อผู้ใหญ่บ้านเอ้ย คันว่าพ่อผู้ใหญ่บ้านว่าเป็นลูกสาว เป็นลูกชายของผู้ข้าอีหลี ครับ ผู้ข้าขอถามแน่ว่า ตอนที่ผู้ข้าไล่ลูกออกจากเฮือนจากซาน บ่ได้อิหยังจักอย่างจักแนว มาแต่โต มาค้ากำปั้นเอาผู้ข้ากะด่าส่งท้ายว่าไปเลย คันมึงค้ากำปั้น คันมึงสิรวยส่ำกันกับซุมมีมูลมีมั่ง ลูกชายผู้ข้าว่า ข้อยได้ดีกว่านั้น สิ่งที่ประเสริฐกว่านั้นเจ้าให้ข้อยแล้ว สิ่งที่ดี สิ่งที่ประเสริฐ สิ่งนั้นแม่นหยัง คันพ่อผู้ใหญ่บ้านตอบบ่ได้ ผู้ข้าก็บ่กล้ายอมรับคือกันเด้ สิ่งที่เจ้าสอนลูกเต้ามาแต่น้อยเท่าใหญ่ ถึงว่าพ่อแม่สิบ่มีมรดกทรัพย์สมบัติหยังให้จักอันจักแนว สิ่งที่ประเสริฐที่เจ้าสอนลูกสอนเต้าไว้แม่ครับ ก็คือร่างกายที่เจ้าให้มาเนี่ย ครบ 32 ประการ ยกตัวอย่าง ตา แขน ขา หมู่นี้เป็นของพ่อของแม่ เป็นมูล เป็นทรัพย์ที่ประเสริฐที่เพิ่นให้มา สติปัญญาที่พ่อแม่ให้มา คุณงามความดี ลูกจำลูกจื่อได้ คือคุณงามความดี และก็ร่างกายสังขารนี่เป็นของทรัพย์สมบัติพ่อแม่ครับแม่ โอ้ย ลูกข้อยอีหลียายเอ้ย เชื่อไป เชื่อไปแม่บัดเนี่ย มีแต่เมธิยะเท่านั้นเว้าแบบนี้ เฮ็ดแบบนี้ โอ้ย ลูกข้อยอีหลียายเอ้ย เอา เจ้าหัวเฮ็ดหยังยาย ว้าย ไปขี้เดียด เซาฮ้องเซาไห้ซะแม่เอ้ย สิ่งบ่ดีบ่งามที่ผ่านมาเหยียบใส่น้ำย่ำใส่ตม บุญวาสนาลูกเต้าหลายแล้ว ได้ดูแลเจ้าในช่วงท้ายของชีวิตแม่ครับ ผมขอกราบขมาแม่ สิ่งบ่ดีบ่งามผมเคยเว้าเคยจา เคยเว้าเคยว่า อโหสิกรรมให้ผมเด้อแม่ ผมฮักเจ้าหลายๆ แม่ ให้ผมกราบแหน่แม่ ก่อนเจ้าสิมา เจ้าสิคารวะขอกำขมาแม่ แม่ก็บ่ให้กราบให้ไหว้ ดึกคันบักเบิงเตลงล่าง แม่เฮ็ดบ่สมบ่ควร ก็อย่าถืออย่าสาแม่เด้อคำเอ้ย แม่บ่มีแนวให้ มีแต่ร่างกายเฒ่าๆ เท่านี้ แม่บ่ได้ว่าหยังลูกเต้าเด้ สิว่าแม่บ่ แม่มาขออาศัยนำลูกนำเต้า เว้าสู่แม่ฟังดูคำเอ้ย แม่ครับ แม่เลี้ยงผมมา เบิดน้ำนมจักถังแล้ว ส่ำมหาสมุทร อีกอย่างคุณงามความดีแม่สอนมา ลูกบ่เคยลืม นับแต่นี้เป็นต้นไป แม่ผมสิดูแลเจ้า แล้วก็บ่เคยรังเกียจว่าแม่เคยเว้าเคยว่าแนวใด วาสนาบุญผมแล้วที่ได้แม่มาอยู่นำ แม่สำบายใจแม่ ผมสิพาเจ้าเฮ็ดบุญหาเฒ่าพ่อพร้อม เจ้าเห็นบ่แม่ รูปลาว อีพ่อลาวยิ้มเปื่อยเปื่อย ลาวเห็นเจ้า จะ มันดีหลาย แม่ก็มีบุญมีกุศล ก็ยังไคอยู่ ลูกบ่ถือบ่สาหล่าเอ้ย คันได้แม่เอามูลเอามังให้เจ้า ก็สิไคกว่านี้จักหน่อยเนาะลูกเนาะ บ่ต้องเว้าเรื่องมูลดอกแม่ เจ้าให้ผมมาหลายแล้วแม่ เทศทดแทนคุณจั่งใดก็บ่เบิดดอกแม่ สำบายใจกินข้าวกินปลาซะแม่ นี่หำหนึ่ง หนึ่ง เมธิยะดอกทราบฮู้ สาเหตุดอกทั้งผลเด่นน้อง สารวนในสวง พลกรรมชี้ช้ำนะ ขอปันสอนดอกแทงจำนะ ตำหัวใจแทงทาง เอ้ย ยินแม่เว้าสู่ฟัง ว่าน้องสาวเฮ็ดบวบบี้ ปะโทนี่กะสร้างเป็นนะ เห็นหรือยังละที่นี่ ผู้เขาดีคือเจ้าว่า ข้อยเป็นหมู เขาเป็นหมา บัดเอาจริงดอกแน่เน่น แม่นหมูเยี่ยมหรือว่าหมา เพิ่นว่าทุกข์ให้เลี้ยงหมา เจ้าผัดเล่าเพี้ยนงู อยู่ต่อมาเป็นฉันใด ผู้ฮักหอมดอกตนเจ้า เขากับหัวในแท้ อุบัติมาดอกเกิดก่อน สักแต่ว่าดอกเป็นบอน เจ้ากะแกงสดน้ำ บัดกินแล้วจั่งว่าคันว่าคันนะ อย่าสะว่าลูกนี่นั่น ซ้ำเติมดอกคนเซ หวานเสน่ห์กับยาพิษมันต่างกันแสนตื้อ ซ้ำหน้ามือกับหลังเท้า เสื้อค้ำเขาดอกดีบ่ ชื่อว่าลิ้นที่สอพอ มันก็ดีตั้งแต่บ่ บัดเอาแท้เปตะพื้นนะ มันหากทำท่าซื่อปาก มันซื่อแต่ใจโคตร ธรรมดานักพจน์บ่เข่งศีลกะไหลล้นนะ ลูกทุกคนต่างละเว้น ทำทารุณพ่อกับแม่ มีแต่ยกกับย่อขึ้นใส่หัวเกศเก่า บ่ยอมเว้าด่าประจานนะ แม่นบางคนสิดื้อด้านพ่อกับแม่ ยังเคารพต่างกะย่อดอกมือนบ ระลึกหาทุกเล่งเศร้า อย่าสะเมาลูกสาวเจ้า ดีเกินหลายกว่าคนใหญ่ คนสอพอเป็นจั่งใด บัดนี้เจ้ารู้แล้วบ่จำต้องสั่งสอนนะ คราวนี้แม่ดอกหนีฮ้อน ลูกสิพรให้เป็นเย็นเด้อแม่เด้อ ขอบำเพ็ญกตัญญูต่อไปดอกพายซอย เป็นหรือตาย โอ้ย กะแม่นข้อย อาสาเพียรดอกเลี้ยงมาม โอ้ย มูลบ่ได้กะตำสร้าง สิแกงปลาให้เปื่อยกลาง แกงสายให้เปื่อยงา นะ ไผสิว่าดอกข้อยว่า หารับเศษของดินนะ เหม็นกะตาม คนเขาบ่ห่วงสนกะใจซ้ำนะ ถือว่าจุนเจือคำ มหาพรหมให้มุมโศก โชคเหลือหลายจั่งได้เลี้ยง มารดาแก้วบัดแก่กาย แม่เย็นนะ แม่นอยากให้สิบ่ให้ ย้านกระทบ ผมมาเพราะว่ามารดานั้นคือพรหม บ่ข่มเหงให้เครื่องฮ้อนนะ มารดาสอนแต่ใดแล้ว หน้าที่บุตรธิดา เพิ่นสอนไว้ดอกห้าอย่าง เมื่อวิญญาณออกจากร่าง สิขอเมียนดอกจีเผานะ อดีตหลังสิบ่เว้า พ้นเรื่องเก่าย้านผิดกันเด้อแม่นนะ คันอาสาเพียรพัก คักกะใจยังเต็มที่นะ หยุดเสียทีอย่ามองเศร้า ลูกผู้ดียังมีอยู่ เลี้ยงหมูกินขี้หมู เลี้ยงช้างกินขี้ช้าง บ่หวังได้ตั้งแต่มูล บ่หวังได้นะ ตั้งแต่ละนางนี่แม่ น้อง จั่งซั่นล่ะแม่ ผมบ่หวังได้ตั้งแต่มูล นับแต่มื้อนี้เป็นต้นไป เจ้าสิเฒ่าเจ้าสิแก่ ผมสิดูแลแม่จนฮอดมื้อสุดท้ายเด้อแม่ครับ หล่าเอ้ย จะมันเจ้าดีเกินมนุษย์คนหนใด แม่ดีใจหลายที่ลูกแม่เป็นคนดี สอนจั่งใดก็ได้จั่งซั่น บ่หวังเอาตั้งแต่มูลแต่มั่ง ตั้งแต่สิ่งที่มีค่า บัดนี้ มารดาเจ้า ได้ยินคำลูกชาย บ่ต้องฮ้องต้องไห้ดอกแม่ อยู่นำลูกนำเต้า ลูกก็สิเลี้ยงแม่ครับ โอ้ย เคยเห็นเบิดแล้วพี่น้อง ลูกเตียว่าถือสัจจะ ว่าแม่นมีคนเดียว แต่ลูกชายคนนี้ นี่บ่มียามสวย หากแนวสวยกะบ่เปียง แม่ในนี้กะบ่เที่ยง แม่มากะบ่ให้ สิมาเลี้ยงตอบทาง คันแม่นข้อยอยู่ปุ้น บอกว่ามุ่นกันทั้งกาย โอ้ย เบิดคำจาดีใจหลาย ลูกโตนสั่งดี น้ำตาไหล น้ำตาไหล โอ้ย จน โอ้ย แม่นี่เขตบ่เถิง ว่าเจ้าสิดีเลิศว่า ดีให้กว่าอีหยัง จื่อไว้เด้อพี่น้อง พวกพ่อแม่เฮาก็ได้ อย่าสมัยโอนโอนให้ผู้เดียวกันหลายหน้า คิดข้างหลัง เมื่อข้างหน้าบัดพลาดมาคือข้อยเสีย เสียลูกเขาเลี้ยงพ่อแม่กะหวังว่าอยากได้บุญ บ่ดันจงปันให้ทอดๆ กัน คิดเบิ่งเรื่องนี้นั้นละ มันน่าโศกตอมตอมเจ้าหัวล้าน จานประจวบโนนบุญ ถูกลัดลมแทบตายเมียนัก โอ้ย ผู้เลี้ยงเฮาที่เป็นคนชั่วอาจสิกลับโตได้ เป็นคนดีเลี้ยงพ่อแม่อย่าพากันหักเด็ด ลูกหลานเท่านั้นจงปันให้อย่าสุเอีย เนี่ยผู้สั่งโลดบ่เตี้ยงหวังหมอบใส่แต่คนฮัก คือเขาสั่งจังแม่นคักได้เล่นมาพี่ ลูกผู้ดีกินหนังเนื้อ มูลมังบ่เหลือยังฮอดขี้เหี้ย ผู้สั่งกินกระดูกเดียว คือผู้เขาเมียนบัดเมื่อตาย หันมาจาโลกไร้บอกความจังตัวลูกความ เมธิยาเอ้ย เจ้านั่งอยู่ไสล่ะ แม่คือบ่เห็นหุงแล้วได้ทำให้แม่จับใบมือเจ้าแน่ล่ะเอ้ย แม่ ผมอยู่ข้างเจ้านี่ล่ะ เจ้าเป็นจั่งใด อาการไข้ป่วยในอีแม่เดี๋ยวเนี้ย ล่ะเอ้ย เจ็บกายเจ็บใจแม่ทนได้อยู่ดอก เจ็บทุกอย่างทุกแนว จั่งใดกะลูกแม่คือเก่า ครับ ล่ะเอ้ย คันแม่นแม่บ่ยืนบ่ยั่งนำข้างหน้า เอากระดูกอัฐิแม่ไปไว้นำพ่อเด้อหล่า บวชเณรให้ลูกให้แม่แน่ บวชพระก็ได้ บวชเณรก็ดี อย่าลืมคำแม่เว้าเด้อหล่า บ่เป็นหยังดอกแม่ เจ้าเว้าแนวใด ผมสิใส่ใจแล้วก็ทำตามเด้อแม่เด้อ อีกประการสุดท้าย แม่ขอฝากแน่ ฝากหยังล่ะแม่ อีภาวดีถึงมันบ่ดีก็แม่นลูกแม่ ก็น้องเจ้าคือเก่า คนเฮาในโลกนี้มีสองอย่าง มีดีกับชั่วเท่านั้นล่ะ อีภาวดีมันบ่ดี มันสิบ่เหลือหยังดอกหล่า คันหามันบ่เหลืออันนั้นอันนี้มา มันซักซีพะเนจรเบิ่งน้องนี่เด้อหล่า แม่ครับ สิ่งที่แม่เว้ามานั่น ผมพอพิจารณาฮู้จักอยู่ อีกอย่างแม่สั่งแล้วจั่งซี้ ลูกก็สิทำตาม สิบ่ถือบ่ซาน้อง หากว่าน้องตกระกำลำบากมา แม่สำบายใจเด้อแม่ ผมสิเลี้ยงเขาดอกแม่ ลูกแม่ แม่อยู่มันบ่ต้อง ต้องตายเมาเศร้า แม่ขอลาบุตรา ทางนี้ไกลไลนา ให้เจ้าโศกมากี่ล้น เกินคน เกิน แม่ขอร้องลูกน้อย หันไปแล้ว บอดไว้ ในตอนนี้นะ น้อยมน้อย สิ้นว่าสันนี้มันต้องนะ ลมคะนองดอกหนาวนวม คนทั้งปวงได้ห่มผ้า หนาวยิ่งกว่าแต่หลังเด่นน้อง ดังไฟผิงตามเดินบ้าน เพื่อผ่อนคลายดอกความหนาว เดือนสะเกาวแวววับ เกิดหมอกบังทะลังเบื้อง สงห่มเหลืองจีวรตุ้มคุ้มกายบิณฑบาต เบิ่งเป็นบทเข้าข่าวคือคนท้องจองมานนะ หันมาจาดอกไฟด้านเมธิยา บุตรชายแม่ได้ตายหนีป่าสิ้นวาสันฤดูสิ้นนะ ล้างถมดินถืกไฟย่างยังอัฐิไว้เตือนต่อ บอกว่าทุกคนเนาะจะต้องเป็นดอกจังซี่ บ่มีมุมดอกมิ่งมอนนะ พุทธองค์ตรัสสั่งสอนว่าดูก่อนนรชน ทุกๆ คนเกิดแล้วตาย อย่าเบียดเบียนกันเด้อ หาผู้เอื้อดอกอ้อด้วยสาธุการ โพดหายาก เพราะความยากเขาบีบคั้น จึงหาเรื่องดอกก่อกรรมเด่นน้องนะ ตายแล้วจมจุ่มน้ำหม้อใหญ่อเวจี ตายเป็นผีก็ยังทุกข์เพราะบาปกรรมดอกนำต้อง ผู้บาปกรรมบ่แตะต้อง ของโลกาดอกหายาก มีบาปกรรมที่ก่อไว้ มีหน่อยสวดบ่หลายนะ เมธิยา ผู้เมียหายอดีตเก่าบ่เคยซัง อันเนื้อหนังคือมูลมัง บ่ได้ของคือน้องนะ โอ้ย ต้องดูกรรมเจ้าทำแล้ว หัวใจแล้วปันกล้วยเนา หลังจากเผาดอกเมแล้ว ได้ทำสร้างดอกสวนบุญนะ อุทิศทานไปพุ้นจุนเจือแม่ตามความมี กตเวทิตาตอบสนองคุณแก้ว คนกะแซวแซวซองสาธุการดอกนั้นนี้ ตั้งกะว่าดอกดีดี โพดว่าหาดอกยากเท พากันย้องดอกยกซองนะ เมื่อคนย้องเทพกะย้อง ผีกะยืนย่อมือ ถือว่าเป็นความดี ที่บ่มีแนวเท่านะ เดี๋ยวนี้มูลของเขา สมบัติมีดอกมากมี โอ้ย บ่ถึงว่าเป็นเศรษฐี ก็เรียกว่าดอกย่อมย่อม เพราะการสร้างต่อพระคุณนะ ผิดกับน้องสาวลาพุ้น ได้ยินข่าวบ่าบันจนแม่ใหญ่เอ้ย ผัวขนหนีไปลงเหว ปากอบายพนันเกี่ยงนะ เหลือแต่เพียงเฮือนเหย้า บ่มี โอ้ย เหลือเพียงเฮือนกับเหล้า บ่มีข้าวสิเลี้ยงมาม ถืกคนด่าพ้องประณาม มันเฮ็ดดอกลูกหูน้อยดอกละฟังนะ ดังในทั้งขี้ลาย เพราะเกินฮีตของขนาด สมบัติหยังที่ตกมา สวดใจกินจนหมดสิ้น ดินไฮ่นาขายไปเลยละ งัวควายหยังขายไปมอบ เฮ็ดบ่ชอบแบบนี้ ก็เลยซ้ำ แม่นทุกข์จนละนำนะ แม่ยาย นั่นแล้ว เอาหลังจากมีทิยาได้เผาสรีระซากศพผู้เป็นมารดาแม่ใหญ่ ได้สร้างน้ำทำบุญให้แม่ ชื่อเสียงกระลือกระชอน คนยกย่องสรรเสริญ ส่วนว่าน้องสาวหล่าเป็นจั่งใดแม่ใหญ่ ผัวเตะ ถืกเขาถิ่มแม่ใหญ่เอ้ย เขาผลาญมูลผลาญมั่ง ขนไปเล่นการพนันจนหมดเกลี้ยง เฮ็ดให้นางอภาวดีแม่ใหญ่เป็นบ้าเป็นบอ แม่ใหญ่เอาบ่คืน อันนี้เพิ่นว่าคนอกตัญญู บ่ฮู้บุญฮู้คุณพ่อกับแม่ก็เลยแย่ ยายแย่จั่งใด ตกระกำลำบาก บุญบ่ซอย บุญบ่ช่วย เพิ่นว่าแม่ใหญ่ ก็เลยเป็นไปทั่วทีป ส่วนว่าลูกชาย เมธิยาลูกชายหล่า รำลึกนึกถึงคุณพ่อแม่อยู่ตลอด ทำให้ชีวิต การงาน ค รอบครัวเจริญรุ่งเรืองนี่ เพิ่นว่ากตัญญูกตเวทิตา ควรที่ลูกเต้าทั้งหลายควรยึดถือสำเนียกอยู่เสมอ เพราะเพิ่นเลี้ยงมาส่วนสิเป็นผู้เป็นคนแม่ใหญ่ เลี้ยงเพิ่นตอบยามว่าเพิ่นตายแล้วแทนหนี้ค่าน้ำนมเด้อ เอาละ การแสดงพระสัทธรรมเทศนาในส่วนนิทานบุคลาธิษฐาน นิทานธรรมอ้างอิงยกขึ้นมา ให้พ่อญาติแม่โยมได้สดับตรับฟัง หากว่าการเทศน์เสียงเทศน์แหล่บ่สม หรือว่าผิดพลาดประการใด บ่สมหัวใจญาติโยม โยมพ่อโยมแม่ก็ขออภัยไว้ ณ ที่นี้ ถือว่าฟังธรรมเอาบุญเอากุศลเด้อ บัดนี้ยังบ่แล้วเด้อ สิได้เตินเชิญวิญญาณ ผู้วายชนม์มารับเอาส่วนบุญส่วนกุศล จากตามเจตนารมณ์ของเจ้าภาพที่ได้ตั้งจิตตั้งใจ มีศรัทธาในมื้อนี้ เอาขอโอนไมค์ไปหาทางพระอาจารย์เจนเพชร พระอาจารย์ประจวบ นอหน้าบุญ สืบต่อไป นิมนต์ผู้ข้า เอาเข้ามาเด้อ บัดนี้เด้อ เข้ามา ลูกเต้าเหล่ากอมานั่งอ้อมพาข้าว จุดธูปขึ้นดอกหนึ่ง เทียนเล่มหนึ่ง มานั่งอ้อมพาข้าวเด้อ ฝ่ายผูกแขนก็แจกกันผู้ละสามเส้นสามเส้น อีพ่ออีแม่เอาแจกกันได้เร็วนั่นน่ะ ผู้ละสามเส้นสามเส้นเด้อ แจกให้พี่ให้น้อง ผู้มาฟังเทศน์ฟังธรรมนำเด้อ ให้เพิ่นได้เฮ็ดบุญ ได้กินได้ทานนำเฮา ผู้ละ 10 ผู้ละ 5 ผู้ละ 20 ก็ว่าไป เข้ามา เข้ามา มานั่งอ้อมพาข้าว แจกไปเลยผู้ละสามเส้นสามเส้นเนาะแม่เนาะ สมัยตอนแต่กี้คนอีสานบ้านเฮานี่ เวลามีคนตาย จะออกตะปู ออกฝาโลง ออกผู้นั่น ออกผู้นี่ ออกมาซอยกันเด้ออีพ่ออีแม่ ซอยกัน ตอกตะปู ตอกนั่น ตอกฝาโลงซอยกัน บางคนก็ออกตะปู บางคนก็ออกฝา บางคนก็ออกหนังสือพอก หนังสือพิมพ์ซอยกัน อันใดพ่อ ใส่ก่อนหมู่เลยติ พร้อมไป พร้อมแล้วจั่งค่อยว่าเด้อ จ้ะ เวลาพระคุณเจ้าเพิ่นว่า มาเด้อ หรือพระคุณเจ้าเพิ่นให้สัญญาณบอกว่าลุกขึ้นผูกแขนพระคุณเจ้า เอาผ้าใส่แขนพระคุณเจ้าเด้ออีพ่อเด้อ จตุปัจจัยเงินทอง พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าตามพระอาจารย์เด้อ มาตะเล ปะมาเทนะ มาตะเล ปะมาเทนะ ทะวารัตตะเย นะ กะตัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต กายะกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่สามีและลูกหลาน คณะญาติทุกคน เคยล่วงเกิน คุณแม่บุญหนาสามารถจิต ด้วยกายวาจาใจ ทั้งที่เจตนาและไม่เจตนา ทั้งต่อหน้าและลับหลัง ขอให้เป็นอโหสิกรรม ขอให้คุณแม่บุญหนาสามารถจิต อย่าได้ถือกรรมถือโทษ แก่ลูกแก่หลาน แก่ญาติพี่น้อง ทุกๆ คนด้วยเทอญ จะผัดนี้ผัดหน้ามีท่าสู้ จะผัดเพี้ยนมฤตยูหาได้ไม่ กองทัพของพญามัจจุราชกาดเกรียงไกร ใครจะสู้นั้นได้ ไม่มีเลย บัดนี้ขอเชิญท่านสาธุการคืนพร้อมกัน อัญเชิญดวงวิญญาณของแม่ท่านมารับบุญ ทายิกานมบูชา เรียกว่าจาสาธุเถิด อเนกด้วยเดชะบุญพ่อ ทุกง เมื่อมีพงจูจูมก็คือจะไม่อยากพราก จำต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลากันนี้ ไม่วันนี้ก็วันหน้า ต้องจากกันเอง นี่บัดนี้ ไปใส่ละโอ้ แม่บ่ยังแล้วเด้อ ยามเข้ามาแม่สิตัง แม่สิตัง เยื่อปานใดกะบ่ยัง เฮ็ดจั่งใดกะบ่ได้ ตายแล้วกะมิ่งมอง ลูกผู้ใหญ่ให้เบิ่งน้อง เบิ่งกันแยงกันเด้อบัดนี้ อยู่ไกลปานใดก็เที่ยวยามเที่ยวเยี่ยมกัน ฮักแพงกัน เหลือแต่พ่อทนดีบัด ละลา เอาบัดนี้ลุกขึ้นผูกแขนพระคุณเจ้าทั้งสามรูปสามองค์ได้เด้อ อ้าว หลวงพี่พาหมู่เวียนบัดนี้ ผูกเด้อ เวียนขวาเด้อ อย่าเวียนซ้ายเด้อ หลวงปู่หลวงกะคือกัน อย่าแบ่งปานนำเด้อน้อง ส่วนมาลูกผู้น้อยกะอย่าแอ่วผู้พี่หลาย เจ้าสิตายเด้อน้อง เจ้าสิตาย สิตายอย่านายเนียงให้เงียงเด้อ อย่ามีเธอ อย่ามีคอย ให้ฮักกันว่ามันเจียนใส่สำเนียงให้แน่นแฟ้น ดำบ่ดังเดิมลา ตาย แม่บ่ยืนยังนำ บุญผาลาบ่นำเงือสัว เงินเอ้ยเงิน สังบ่ซื้อความตายได้แน่นอน เมียนกะทอหน้าหันน้อง จุนกะทอนั่นแล้ว แนวนี้ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรง ข้าเป็นสาวไฮ่สาวนากะสิกาบ เลือตามก้อยกาบ่มดอกบิงมอ ต่อไปเลย คันสูงกว่านี้ว่าน้ำ อ่อนสอนเน้นนอเลว ว่ามาเด้อ ว่ามาน้ำเมียบุญนา สามารถกิน โอ้ย คันแม่นอยู่ฟากฟ้า เพิ่นแน่เพ่นนอแดนใดนะ อยู่ไกลๆ ไผเล่าแขกเกียนอยู่เลยโย อยู่ใส่น้องวิญญาณเจ้า สังขารเฮาได้ปรุงเตียง เหลือมันอยู่ในเมืองนรกกำบันแดง บ่เนื้อเข้าป่าบ่ได้ซื้อหรือเนาหอก แม่นที่ใดนะว่ามาเด้อ แม่บุญมาสามารถคิด เอาบัดนี้เด้อ แม่บุญนาสามารถคิด ได้มากินข้าวกินน้ำนำลูกนำเต้า นำผัว ผู้ใดเฮ็ดให้แล้ว บัดนี้แม่ลาวสิได้ลาเด้อ บัดนี้เด้อ ลาก่อนเด้อ สมเสือ ตีกลองเด้อ พงพานพี่น้องเก่า คอยลาบ้านเก่าสู่สมานเมืองสันฟางพระอยู่นะ ว่าอยู่เทิงแล้วละเด้อ ว่าละเด้อ ดวงวิญญาณของผู้ที่ตายจากก็ขอให้สู่สวงสวรรค์ ตกทุกข์ก็ขอให้พ้นจากทุกข์ ถึงสุขแล้วก็ขอให้สุขยิ่งๆ ขึ้นไป ส่วนลูกหลานอยู่ทางบ้านให้มีแต่ความสุขความเจริญ คิดสิ่งหนึ่งประการใดที่ไม่เหลือวิสัยของมนุษย์โลกแล้วไซร้ ขอให้ผลบุญหรือว่าคำอธิษฐานของท่านสำเร็จ และมีความสุข กินไม่ไหวใช้ไม่หมดทุกท่านทุกคนเทอญ เอวังก็มีด้วยประการฉะนี้ สาธุ ก็ว่าต่ำกว่านี้ซั่นดอก ก็ว่าจนเจ้าของจนว่าสิปีนดาว ว่าสิให้อาจารย์ว่านำจั่งใด ก็ยังว่าคีย์เจ้าของสูงเนาะสู ผมหลง หลงไป ฮู้จักว่าเจ้าของเสียงสูง คือแม่หญิงนี่ จะสิให้เฮาดันนำก็ขี้ออกเท่านั้นเว้ย หลงเสียง โอ้ย เทศน์ใส่กัน 4 ปี 5 ปีแล้ว ก็ยังบ่ฮู้จักคีย์กันอยู่เว้ย เอากรวดน้ำรับพรเด้อ ยะอยู่ บัดนี้ พ่อ ยะอยู่ เออ เอารับพรบัดนี้ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌัน